ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม ก็ขอความเจริญในธรรม เจริญปอน เจริญชัย มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชนคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตีนจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตต้านเข้า ตี้ตื่นเจ๊ามาก็มาฟังรายการ รายการนี้เปิ้นก็ใส่จื้อว่า รายการสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายการเสียงธรรมแสงทอง ซึ่งวันนี้ตนตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันนี้ก็ได้มาตกมาเต้นเปิ้นเน่อ ศรัทธาญาติโยม ตามปกติเวลานี้วันอังคารนี่ก็จะเป๋นรายการธรรมาภิวัฒน์นะ สถาบันธรรมาภิวัฒน์ ท่านอาจารย์สาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ ศพเตินเน่อ เปิ้นจะมาออกรายการ แต่ได้รับความกระจ่างเนาะ จากอาจารย์พระครูอภิวัฒนวิกรม เปิ้นบอกว่าเปิ้นบ่ใค่สำฮานเนาะ บ่ได้มาจัดเตออีกอะ เพราะว่าเฮาก็ตกก็แตนกั๋นไปก่อน เปิ้นก็เลยหื้อตุ๊ลุงเข้าช่วงตอนเจ๊าตี 3 ซึ่งก็เป๋นเวลาตี้ตุ๊ลุงจัดกู้เตอนั่นเนาะนะ แต่ว่าคนละวันบ่ได้ แต่เวลาเดียวกั๋น อาจารย์เปิ้นก็จะเข้าต่อตุ๊ลุงเนี่ย เวลาตี 5 ถึง 7 โมงเลยนะ แบ่งกึ่งอะ คนละครึ่ง คนละครึ่ง มาปบมาปะกับป้อออกแม่ออกศรัทธาสาธุชนตังหลายเนาะ โกจะง่อมจะเหงากั๋นไป วันนี้ก็มาตกมาแตนเปิ้นไป ศรัทธาญาติโยม อย่างเปิ้นว่ากั๋นนั่นเนาะนะ ถ้าเปิ้นอยู่ก็เฮาแตน ถ้าเฮาอยู่ก็เปิ้นแตน อันนี้เนาะ แตนกั๋นไป เปิ้นหื้อศรัทธาเฮาได้ง่อมได้เหงากั๋นเนาะ แต่ก่อนอื่นนั้นก็เฮามาฟัง เฮามาสวดมนต์ก่อนกะนะ สวดมนต์ก่อน เพื่อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล ก็เดี๋ยวก็มาเอิ้นเอ่ยกับสถานีวิทยุตี้เปิ้นมีบุญต่อโสตประสาทหูของเฮาตังหลายเนาะ เก้าสถานีเนี่ย ส่ง 3 โมงนี่นะ ก็เดี๋ยวก็สักกำก็จะ 18 สถานีด้วยกั๋น ฟังกั๋นอย่างจุใจเนาะ อ้าว หลวงบางหลวงโอนเขาตื่นกั๋นแล้วบ่ แม่บุญปินตึงหลวงตึงหลาย เปื้อความเป๋นมังคละเป๋นมงคล เฮาจะได้สวดมนต์ ตุ๊ลุงจะเป๋นเก๊าเป๋นโหกั๋นเน่อ บ่ต้องลุกมาเต๊อะหลวงเน่อ อยู่ในสุดหั้นเนาะ อยู่หั้นน่ะ นอนหั้นเกิน มันเจ๊าอยู่เนาะ นอนไหว้ก็ได้ บ่ไหว้ก็ได้ ว่าในจิตในใจ๋เอาเน่อ ตุ๊ลุงก็จะเป๋นเก๊าเป๋นโหเนาะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu, padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไหว้พระกั๋นไปปิ๊นตี้เรียบร้อย บางพ่องก็นอนไหว้ก็ได้เนาะ บ่เป๋นหยังอะลุงเอ้ย อยู่ตี้ไหนกั๋นนะ จิตใจ๋เฮาใฝ่ในบุญ ใฝ่ในกำอู้ กำสอน กำสวดกำโยนี่เป๋นเสียงสวรรค์เนาะ ศรัทธาเนาะ เวลาว่าเปิ้นสวดโยโกฮ้อง ได้ยินเถิงไหน ขจัดปัดเป่าโพยภัย เสนียดจังไรตังหลายหนีหายแสนโยชน์แสนวา นำปามาซึ่งความเป๋นมังคละเป๋นมงคลเนาะ ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านจุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา ยังครูบาอาจ๋ารย์ พระมหาเถรานุเถระนะ ต้านเจ้าคณะพระสังฆาธิการ พระสงฆ์องค์สามเณร เจ้าอยู่วัดอยู่วา ได้มีสรีติขาอายุหมั้นยืนยาวเนาะ บวชเป๋นพระเป๋นสงฆ์เป๋นองค์เณร นี่ก็ถือว่าเป๋นศาสนทายาทนะ อยู่ใก้กับพระรัตนตรัย คือเป๋นหนึ่งในสาม หนึ่งในแก้วสามดวง พระสงฆ์เป๋นรัตนะดวงตี้สามนะ สามเณรก็เป๋นหน่อเป๋นจาวไปเนาะ สามเณรนี่ก็เป๋นหน่อเป๋นจาวไป เปิ้นว่าหน่อโคตรเหง้าเหล่ากอ สมณะอี้นะ โอ้ วันนี้ตุ๊ลุงตั้งอกตั้งใจ๋แต๊เน่อ ตั้งอกตั้งใจ๋มาฉุกคิดเถิงกำของแม่ครูลาวัลย์ แม่ครูลาวัลย์ กุยคำนี่ เปิ้นอยู่ปู๊นเมืองจีหลง เปิ้นจะไปบวชหลานเนี่ย วันนั้นสัญญาว่า วันหน้าวันต๋าตุ๊ลุงจะเอาธรรมอานิสงส์บวชมาเตศน์หื้อเน่อ วันนี้ก็จับเผาะจับแม่น จะได้เตศน์น้ำเตศน์ธรรมแบบมรดกธรรมเน่อ ศรัทธาเน่อ แล้วก็จะมาสรุปนะ สรุปตังเนื้อหาสาระของธรรม เกยเตศน์แล้วหลายเตื้อแล้ว เกยฟังท่านอาจ๋ารย์เณรหลักก็เตศน์หลายๆ ต๋นเนาะ ก็หนังเก่าเอามาฉายใหม่ ก็เอามาฟื้นฟู ก็จะได้แถมวันนี่เนาะ ตุ๊ลุงก็จะได้ประคับประคองไปแถมวันนึ่งนะ แล้ววันพูกแถมเจ๊านึ่งกา วันพูกนี่เป๋นวันของตุ๊ลุงอะนะ เป๋นวันของตุ๊ลุง เพราะว่าวันนี้มาตกมาแตนเปิ้นก่อน ก็บ่เป๋นหยังอะ อย่างตุ๊ลุงว่าน่ะนะ ได้ฮับฉันทานุมัติจากอาจ๋ารย์พระครูอภิวัฒนวิกรม มอบหมายถวายเวลาหื้อตุ๊ลุงเข้าตอนเจ๊า เปิ้นจะเข้าตอน 5 โมงเถิง 7 โมง ก็แบ่งกั๋นคนละครึ่งเหมือนกับรัฐบาล ต่อไปเอิ้นเอ่ยไปตังสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเจ๊า ช่วงเวลาตี 3 เถิง 5 โมง ดังต่อไปนี้เน่อ สถานีวิทยุอันคลื่นตี้นึ่งนั้นก็สถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดเจียงใหม่ สถานีตี้สอง สถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 เมกะเฮิรตซ์ อำเภอฝาง จังหวัดเจียงใหม่ สถานีตี้สาม สถานีวิทยุแดนดินถิ่นล้านนา บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 เมกะเฮิรตซ์ สถานีวิทยุตี้สี่นั้นก็คือสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ สถานีตี้ห้า สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ สถานีตี้หก สถานีวิทยุเน็ก เนียว เรดิโอ FM 96.75 เมกะเฮิรตซ์ บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอรุสรณ์นี่นะ เปิ้นว่าอรุสรณ์เรดิโอ ถ้าว่าอนุสรณ์ก็จะเป๋นรอดู อรุสรณ์เรดิโอ จากอำเภอเมืองปาน จังหวัดลำปาง สถานีตี้เจ็ด สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ สถานีวิทยุตี้แปด สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ รา เรดิโอ เน็ตเวิร์ก FM 103.00 เมกะเฮิรตซ์ อำเภอเมืองปาน จังหวัดลำปาง เจริญปอนขอบคุณครับคุณอนุพงษ์ ตาจีนะนะ เปิ้นฮับสัญญาณตั้งแต่ตี 3 จ๋นเถิง 9 โมงเลยนะ สถานีสุดท้าย สถานีตี้เก้า สถานีวิทยุรา เรดิโอ เน็ตเวิร์ก FM 99.50 วิทยาลัยเทคโนโลยีและก็การจัดการนะ กฟผ. แม่เมาะ ลำปาง เปิ้นฮับสัญญาณตั้งแต่ตี 3 เถิง 9 โมงเลยนะ อันนี้เป๋นสถานีวิทยุคลื่นบุญต่างๆ เน่อ ศรัทธาญาติโยมตังหลาย กั๋นบ่มีเปิ้นเฮาก็บ่ได้ยินเนาะ ก็ต้องขอขอบคุณกับเจ้าหน้าที่ฝ่ายเทคนิคก็ดีนะ บ่ว่าจะเป๋นครูบาอาจ๋ารย์ ฆราวาส ญาติโยมตี้เปิ้นคุมกั๋นอยู่นี่นะ เปิ้นกดเปิ้นเปิดเมื่อใดก็ได้บุญเมื่ออั้นน่ะ ศรัทธาได้ฟังกั๋นไป รายก๋านนี้ก็เป๋นรายก๋านแรกเน่อ เป๋นรายก๋านแรก คือเป๋นรายก๋านตี้มากั๋นตั๋วเป๋นๆ มากั๋นแบบจัดสดๆ เยียะ ศรัทธาญาติโยม หมายความว่าเฮาแจ้ง แจ้งเอิ้นได้ บอกเวลาได้ มากั๋นตั๋วปิ๊นๆ เป๋นรายก๋านแรกเนาะ อ้าว เป๋นจาใดไหว้พ่องกา ศรัทธาญาติโยมตังหลาย ตะวานี่ก็หลายพื้นตี้เนาะ ฝนตกลงมา บ่ว่าจะเป๋นตางฝาย ตางปุ้น ตางเวงป่าเป้า ตางเมืองฝางเนาะ เมืองฝางก็ดี หลายๆ พื้นตี้ตี้มันฝนตกลงมาเนาะ แต่บางทีก็โดนวาตภัยเหมือนกั๋นเน่อ วาตภัยก็คือ ลมปั๊ดพ่องกา ไม้หักหลักกุดก็จะมีเป๋นบางตี้เนาะ โดยเฉพาะภาคอีสานเปิ้นถ่ายมาผ่อ โอ้ย น่าโก๋นะ เสาโทรทัศน์เนี่ยนะ ว่า เสาไฟฟ้าเนี่ย หักก็มีนะ ศรัทธา อันตรายเน่อ บ้านจองหอเฮือนเปิ้นทะลุบุปผา อันเฮาก็บ่ใค่ได้ก็แล้ว เอาไปตางอื่นไปเนาะ ปุ้น เอาไปทะเลปุ้น ทำความเสียหาย จะว่าเป๋นพืช เรือกสวนไร่นา บ่ว่าจะเป๋นตังเก๊าถั่วเลนก็ดี เก๊าลำไย เก๊ามะม่วงเนี่ย มันกูด มันหักไปเนี่ย มันตึงอยู่เจ็ดวันแล้ว จะหลายวันแล้วก่อนนี่ อยู่กั๋นบ้านใก้เฮือนฮิมกั๋นนี่กะหลวง ก็ลำไยเฮานี่ก่ำลังงามอยู่น่ะเนาะ โอ้ ก็เปิ้นเอาควายมาล่ามหมดนะ เอามาสีเก๊าลำไย แล้วก็เอาลำไยเฮาต๋ายไป แล้วกว่ามันจะใหญ่มาเป๋นจัดหมื่นกว่าเนาะ ก่ำลังงาม ปุ่งยอดเฟื่อๆ อะ ก็กั๋นว่ากั๋นก็จะผิดกั๋นไปอะเนาะ ศรัทธาเนาะ นั่นว่านี่ก็เกิดวาตภัย ได้ยินว่าตังฮอดนี่ก็โดนนะ ฮอดนี่ก็โดน บ่หนักเขาก้าเนาะ ตังเมืองฝางเปิ้นว่าเห็บตก ตวยว่าแม่พลอยว่านะ เห็บก็ตกอะ ตุ๊ลุงว่า แล้วหันเปิ้นถ่ายมาก็เห็บตกได้กะ นี่ ตกก็ตกดี ตกงามเต๊อะ ก่อนปี๋ใหม่นี่เอาห่าอึ่งห่าเข้าไว้กำนาเนาะ เอาน้ำไหลไฟดับไว้กำ ดับไฟป่า ดับไฟดอย หื้อมันเปล่งใสไวยะ น้ำดินหินผา หรือว่าฤดูกาลต่างๆ นี่ เฮามากึ๊ดผ่อนะ มันแล้งไปกู้ปี๋กู้ปี๋ คนเฒ่าบ่าเก่าเปิ้นว่าไห้หาปี๋เก่าติ๊กๆ อะ ว่าปี๋นี้ว่าแล้งแล้ว ปี๋หน้าซ้ำจะแล้งอี้จ๊ะ อันปี้จะใด ไห้หาปี๋เก่าติ๊กๆ เอานะ โอ้โห น่าคิดเหมือนกั๋นเน่อ ก็เวลาฝนตก เวลาอันว่า ยามแล้งนี่ก็ระวังฟืนไฟผ่องเหมือนกั๋นเน่อ ว่ากำใดตุ๊ลุงหันคลิปมาน่ะ คฤหาสน์ท่านเศรษฐีกั๋นว่า เสียบสตาร์ทแบตไว้ว่า แล้วบ่เอาออกสักเตื้อ มันช็อตอะเนาะ ไฟม้างกับ ไฟไหม้แล้ว เอ้ย ไปได้เหลือกะน่ะ ศรัทธาเน่อ อย่างนั้นนี่แม่เขา ถ้าว่าเสียบปลั๊กหยังก็ดีเนาะ ปลั๊กเตารีดก็ดี ปลั๊กกาน้ำก็ดี ถ้ามันเฮาบ่ใจ๊แล้วก็ถอดปลั๊กออก ถ้าไฟเดินตลอดเวลานั่นน่ะ เฮาก็เสี้ยงก้าไฟตวยนะ ตู้เย็นก็ถอดปลั๊กเอาเอง โห ตู้เย็นเปิด อันนั้นประหยัดล้ำเฮากะ โทรทัศน์กำอย่างเงี้ยก็ผ่อแล้วก็ถอดออกหื้อโลงเน่อ จะไปอันประมาทนะ ฟืนไฟเนี่ย มีคุณอนันต์ มีโทษมหันต์นะ เหมือนกั๋นหมดอะ อ้าว ช่วงนี้ก็ศรัทธาญาติโยมตังหลาย บางตี้บางแห่งนะ รัฐบาลเปิ้นก็ผ่อนคลาย ผ่อละ เปิ้นก็จะมีโบสถ์พระโบสถ์เณรอยู่นะ จะมีโบสถ์พระโบสถ์เณรอยู่ บางเตื้อบางทีนั้นก็โบสถ์เณรหมู่ก็มี เอาลูกเอาหลานกุลบุตรของต้านมาศึกษาฮ่ำเฮนเนาะ เอามาบวชเป๋นสามเณร แล้วก็บวชเณรหมู่พ่อง ห่างไก๋จากน้ำจากไฟหยังต่างๆ เนาะ มาอบรม หื้ออันอยู่กับวัดกับวานะ เพราะฉะนั้นก็เจ้าฟังอันตุ๊ลุงทองว่าเปิ้นอู้เกี่ยวกับตั๋วเฮาเองติตนเองได้หรือไม่ ก่อนตี้เฮาจะไปติคนอื่นต้องติตั๋วเก่าเฮาก่อน คนเฒ่าไปนอนวัดอู้กั๋นเรื่องกะโง่ต่าง ป้าน้อยอดบ่ได้เอาข้าวแห้งขว้าง ไปฟ้องแผวตุ๊ลุงพู้นนี่ ตุ๊ลุงก็ฮ้องสอบสวนเนี่ย เป๋นจะใดเณร เปิ้นมานอนวัดนอนวานี่ เอาข้าวแห้งไปขว้าง เปิ้นจะหื้อ อันเณรตุ๊นึ่งคือว่า ผมบ่ใจ้ขว้างอัน คนเฒ่านอนวัด ผมขว้างอัน ป้อก๊าโง่ต่าง ตุ๊ลุงทองเปิ้นจ่างว่าเด้อ อันนี้ก็ไปวัดไปวาก็อู้กั๋น อันเรื่องอื่นก็ สักเตื้อก็ไปจุกั๋น จะไปเล่าหน้าจ๋าขวัญใผ เฮาก็ไปบำเพ็งบารมีธรรมเฮาไปเนาะลุงเนาะ เอาละเนาะ ศรัทธาญาติโยม อู้ไปอู้มาปอได้กึ่งชั่วโมงละ ตุ๊ลุงจะว่าธรรมกั๋นเน่อลุงเน่อ อานิสงส์ก๋านบวช เป๋นจะใด ฟังไปก็หลับไป เป๋นธรรมกล่อมหลับเน่อ ใผตี้นอนบ่หลับก็ได้ฟังธรรมตุ๊ลุง มันมอยหลับไปคนเดียวโดยอัตโนมัติ ขนาดตุ๊ลุงเตศน์แต๊ๆ ตุ๊ลุงยังจะหลับในอะเนาะ มันจะขนาดไหน อาจารย์ไปไหน อาจารย์นั้นอายอะ อาจารย์นั้นอาย แพะโป่งอะ มาอาราธนากำ อาจารย์นั้นอายมาละ นิพพานัง เยนะ กะลัง ระมัง เยนะ กะสายัง ปัณฑิโต ตัง โน มะกัง อุทเทสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ เฮาฟังกั๋นธรรมตึงหลวงตึงหลายเนาะ ศรัทธา เป๋นเจ้าภาพโลมเลย โดยเฉพาะก็คุณแม่ครูลาวัลย์ กุยคำ จากเมืองจีหลงเนี่ย เปิ้นฉุกคิดหื้อตุ๊ลุงได้เอาธรรมมาเตศน์มาตวยเนาะ ว่าเปิ้นไปบวชหลานเปิ้นสองลำรถกั๋นเนาะ เจียงฮายเปิ้นนะ เอา เตศน์ธรรมกั๋นเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัม เม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถปิณฑิกัสสะ อาราเม เอกัง สะมะยัง ยังมีสะมะยะกาละคาบนึ่งไส้ ปางเมื่อพระตี้ไหว้ตะลุงยานพงสำราญยังจอดอยู่ในยอดอารามอันเศรษฐีใจ๋งามผู้ใหญ่ อันมีจื้อไว้ว่าอนาถปิณฑิกัสสะมหาเศรษฐี สร้างแล้วถวายแก่พระมุนีต๋นเลิศแล้วเดียตี้นอกเวียงแก้วสาวัตถี ยามนั้นพระมุนีต๋นเป๋นปิ่นเกล้า จึงปรารภเซิ่งเจ้ามหินทกุมารหื้อเป๋นเหตุพระจึงปวัตติเตสนายังธรรมัสสะ ยังธรรมดวงประเสริฐดวงนี้ว่า มาตา ปิตา มิจฉาทิฏฐิ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้านาแต่ก่อนเก่าอตีตา ยังมีสามขาป้อแม่ลูกตุ๊กข์ผานผูกเคืองขีเป๋นมิจฉาทิฏฐิ บาปเศร้าบ่มีใจ๋เจื้อคุณแก้วเจ้าตังสามประก๋าน มักกะตำก๋านตังอันบ่งามอยู่ใจ๋ใจ๋ เต้าว่ามีลูกจายคนเดียวนำจะเหลียวบอกเล่าว่ามหินทะเจ้ากุมาร มีใจ๋บานผ่องแผ้ว มีใจ๋เจื้อคุณในคุณแก้วตังสามประก๋าน เต้ามีใจ๋บานใค่บวช บวชแล้วลวดป้ำเป็งธรรมนะ ก็ไขกำบอกเล่าเซิ่งป้อแม่เจ้าตังสองว่าลูกก็มีใจ๋ใค่ป่องใค่บวช ถือผนวชปัพพัชชา ขออนุญาตวางปล่อยหื้อลูกน้อยได้ไปบวชแด่เต๊อะว่าอั้นแล้ว นางหน่อแก้วผู้เป๋นแม่ใจ๋ยังข้องแว่เป๋นมิจฉาทิฏฐิ ก็บ่ยินดีปงปล่อย ส่วนเจ้าหน่อน้อยกุมารนั้นเล่าก็มีใจ๋ยินโศกเศร้าหมองขีน้ำต๋านองบ่ขาด ก็เข้าน้ำบ่อาจจะกิ๋นเป๋นอาจิณอยู่ใจ๋ใจ๋ นับอันได้ 7 วันก็มีหั้นแลนา ส่วนอันว่านางผู้เป๋นแม่นั้นเล่าก็หันลูกเต้าหมองขีย้อนศรัทธามีใค่บวชนา แม่ก็เลยลวดกล่าวถ้อย ว่า ดูราเจ้ายอดซอยสายใจ๋ ก๋านว่าเจ้าใค่ไปบวชก็ไปบวชนั้น เฮาก็ต๋ามใจ๋ต้าน ก็ต๋ามใจ๋เจ้าเต๊อะเน่อ ว่าอั้นแล้ว เจ้าหน่อแก้วมาหันตากุมาร ก็มีใจ๋บานจมจื้น ยกมือยื่นอัญจุลี แล้วก็จ๋ากำดีต้านต่อ กับนางน้อยหน่อมาตาว่า ขอแม่นำลูกเต้าไปหาครูบาเจ้าอาจ๋ารย์ตี้สถานอาวาส ต๋ามโอกาสอันมีแด่เต๊อะ เมื่อนั้นนางผู้เป๋นแม่นั้นเล่าก็ปาเอานาเจ้าหน่อเนากุมารไปอยู่กับครูบาอาจ๋ารย์ผู้ฉลาดหรือเจ้าอาวาสต๋นมีศีลใส ต้านน่ะก็มีใจ๋ผายเผื่อแผ่คุณนา แก่จะสอนหื้อฮู้ตังลุ่มตังดอนเสี้ยงไขว่ เอาใจ๋ใส่สอนอักขระธรรมตังก๋องวินัยนำจุข้อ หื้อว่าหื้อปฏิบัติต่ออย่าขาดอย่าได้ประมาทละสา สามเณรสิกขาอันประเสริฐหื้อมาบังเกิดในใจ๋ ก๋องศีลใสซื่อ 10 สิ่งตังปัจจเวกขณะยิ่ง อนันตาและอัจฉมายาตังสี่ จุ่งเรียนหื้อแจ้งถี่ทลัดทอง หื้อฮู้ยังก๋องวิเศษตังบาลีติดก๋องงามปิฏกะตังสามแถมเล่า หื้อหน่อเนาหมั่นกระตำเปียร อดสาร่ำเรียนจัดใจ๋ หื้อหมั่นน้อมไหว้และภาวนาปฏิบัติครูบาอาจ๋ารย์เจ้า หื้อหลับเดิ็กลุกเจ๊ากระตำก๋านด้วยใจ๋บานพร้อมมาพร่ำ คือได้ตักน้ำแล้วก็ปัดกวาดต๋ามข่วงอาวาสและศาลา ตังกุฏิและอาสนะหื้อดีงาม หื้อปฏิบัติต๋ามจะใจ๋ บ่เมินก็จักได้ปัพพัชชา ส่วนอันว่านางนั้นนาหน่อเนา กั๋นว่าครูบาเจ้าสอนปันก็เรียน ส่วนอันว่ากุมารนั้นนาหน่อเนา กั๋นว่าครูบาเจ้าสอนปันก็เรียนจุอันอันเสี้ยงไขว่ บ่เว้นไว้อันใด บ่เมินเต้าใดนั้นเล่า ครูบาเจ้าผู้เป๋นอาจ๋ารย์ก็หันเจ้ากุมารน้อยนาฏเป๋นผู้ฉลาดก๋องธรรม ก็กระตำก๋านบวชหื้อเจ้าได้ลวดปัพพัชชา เป๋นสามเณรละหน่อเนา แล้วก็ครูบาเจ้าต๋นประเสริฐก็ใส่น้ำอันล้ำเลิศเป๋นสี หื้อสวัสดีจื้นจ้อยว่าเจ้าสามเณรน้อยมหินทะบุญนาก็มีหั้นแลนา เตียนั้นไปนะ นับตั้งแต่นั้นไปมา อันว่ามาเจ้าสามเณรมหินทะบุญนาก็บ่ละสาประมาท บ่ละขาดก๋องวินัย ถือศีลใสบ่เศร้า ปฏิบัติครูบาเจ้าและอาจ๋ารย์ เป๋นนิจจก๋านจะใจ๋บ่ขาดได้จุวันวันก็มีแลนา ตี้นี้จักวรรณนาจะเล่าเถิงนางหน่อเนาผู้เป๋นแม่อันตุ๊กข์นักแก่อนาถา วันนึ่งนั้นนา ยามเจ๊านางก็เข้าไปป่าเซาะหาหลัวเก็บเครื่องครัวหลาของป่าเปื้อจักไหวนา เอามาขาย กั๋นว่านางได้ ของหลายบ่จาก็รีบไหวนาคืนมา ก็มารอดไม้เฟยหนาคุ้มใหญ่ นางนาฏไท้หิวฮอด ก็ยั้งจอดเอาแรง นางจอมแปงยอดสร้อยก็นอนแล้วก็มาม้อยหลับไปก็มีหั้นแลนา ตัสมิง ขเณ ในขณะนั้นเล่า จายมภิบาลเจ้าต๋นองอาจก็มาหันใส่นางน้อยนาฏนั้นไส้ ก็เข้าไปใก้แล้วก็จ๋าถาม ว่าปกติต๋ามจุวันวันอันมานา มึงนางนั้นนา มึงนางนั้นนา เป๋นคนได้สร้างกุศลนามากน้อย หรือว่าสร้างบาปถ่อยสังจา นางก็มาจ๋าบอกเล่าตั้งแต่เก๊าสุดป๋ายว่า ข้านี้นาบ่หมายได้สร้างยังบุญกว้างอันใด แล้วก็ว่าอันตี้นั้นจายมภิบาลต๋นองอาจก็มามัดเอานางนาฏว่าจาพร นางนาฏรีบจาพรไปตอดยังนรกลอดต่ำต๋าย ตี้นั้นนางนาฏไท้ก็ได้หันยังเปลวไฟหันนาแดงก้า ก็มาใส่ใจ๋ว่าเปลวไฟนั้นนามางามใส เหลืองงามสั่งมาเหมือนผ้าเหลืองแต๊สด เมื่อลูกข้าได้บวชวันนั้นแต๊หนอ ตี้นั้นจายมภิบาลก็เอาหนังสือสารเหตุเก๊ามา อันหมายจื้อคนหนุ่มเฒ่าญิงจาย มานั่งอันสร้างบาปหลาย เอาไว้ยามอยู่โลกใต้เมืองคน ก็ฮู้ว่านางต๋ามนผู้นี้เล่า สร้างบาปเศร้ากาลีเป๋นมิจฉาทิฏฐิหยาบจ๊า ก็เอาแป้นตบหน้านางนาฏหื้อได้ไม้มาดสามตี แล้วก็เอานางกาลีบาปใบ้สัตว์ลงนรกใหญ่มัวดำ ยามนั้นก็ยังมีดอกบัวคำมาผาเสริฐ ดูงามล้ำเลิศเรืองไลบุออกจากก๋องไฟนั้นเล่า อันใหญ่ขนาดเต้ากงเกวียน มาฮับเอายังแม่สามเณรน้อยนาฏ บ่หื้อได้ไม้มาดนา เครื่องกา แม้นว่าขนกายานั้นนาหนอ ก็บ่ได้ขดงอสักเส้น เหตุว่าเปลวไฟนั้นนา เว้นบ่มากาย จาวนรกตังหลายได้หันก็มาอัศจรรย์แต๊เล่า จึงเอานางหน่อเนาออกจากยังนรกวิบากเร็วไว แล้วก็นำไปสถานตี้นา ตี้นั้นจายมภิบาลต๋นองอาจก็มาถามนางน้อยนาฏผู้เป๋นมิจฉา ว่ากูก็เอาหนังสือมาเล็งผ่อ อ่านดูจุข้อความใน ก็เต้าว่านางไปกระตำบาป บ่ได้หาบตางดี เป๋นมิจฉาทิฏฐิหยาบจ๊า จึงเอามึงนางไปตกหม้อนรกกาเปลวไฟ มึงป้อยบ่เป๋นสันใด สักสิ่ง เป๋นนาบุญยิ่งอันใดจา นางนั้นก็มาจ๋าต่อนา อันนางได้สร้างมาแต่ไท้ ยามเมื่ออยู่โลกใต้เมืองคนนั้นจา สา อิติโย เมื่อนั้นอันว่านางแม่สามเณรน้อยก็มาตอบถ้อยกิริยาว่า ตั๋วแห่งเฮานี้นา แต่ก่อนยามอยู่ในบ่อนเมืองคนนา ก็บ่ได้สร้างกุศลสร้างสักหยาด ก็ได้ประมาทลาสา เต้าว่าเม ปุตตาลูกแก้วอันบวชแล้วเป๋นสามเณร ถือศีลกระตำเปียรใจ๋อยู่เวียงใหญ่สาวัตถีปู๊นแลนา ต้านเหย เมื่อนั้นจายมภิบาลจายมราชาก็เอานางคืนมาบ่จามาสู่โลกลาเมืองคน นางก็ฮู้คิงต๋นปิ๊กฟื้นสะดุ้งตื่นจากกำฝัน แล้วก็รีบเร็วปันคืนสู่ยังตี้อยู่เกหะ ก็กล่าวว่าหื้อกับปุตตาหน่อเนาหื้อฮู้เก๊าความใน อันว่าต๋นไปนั้นโสดไปตกนรกโหดอเวจีนั้นแลนา ส่วนอันว่าเจ้ามหินทสามเณรน้อย กึ๊ดขาค่อยในใจ๋ว่ากูได้ทรงศีลใสสมณเพศ ก็มีกุณวิเศษแต๊โสดได้ผายโผดแม่บุญนา กูนี้นาฮู้แล้วว่าควรมาผายโผดป้อแก้วแถมหน หื้อได้ป๊นจากกำทะลนอ่าวไหม้ เปื้อหื้อได้เจยบานอยู่บ่ปอนนานเนิ่นจา บุญแก่กล้าต่อตามนา ก็ได้เถิงอุปสัมปทา ก็ได้เถิงอุปสัมปทากรรมมาเป๋นเจ้าภิกขุเจ้า ว่าทรงศีลใสบ่เศร้าจ๊อยโจท เจ้าก็ยังกึ๊ดโผดยังญาติกา ก็ถือเอาวิปัสสนาไปใจ๋ ด้วยใจ๋ใฝ่ยินดีเรียนปิฎกะตัง 30 เรียนบาลียิ่งสุดปาย กองวัตรหลายจุข้อ ก็ปฏิบัติต่อจูหนุนมีพุทธคุณเป๋นเก๊า พระธรรมคุณเล่าเป๋นสอง สังฆคุณป่องดวงบานและตวัดติ่งสานก๋านคุณใหญ่ มีเกศาโลมาใฝ่ก็งามนะ เมตตาภาวนาต๋ามจะใจ๋ เปื้อหื้อได้เจยบานก็บ่ปอนนานแต๊เล่า ป้อแม่เจ้าตังสองขากำปามาจู๋จอด ก็ได้มวยมอดวำวาย ก็ได้กลับก๋ายไปเป๋นเปรต ได้ฮับตุ๊กขเวทนา ก็ไปแสวงหายังลูกเต้าเปื้อจักได้ปบมายังเจ้าภิกขุต๋นเป๋นลูก จึงจ๋าผูกกำไปว่า ดูราเจ้าสายใจ๋เหย ลูกเต้า บัดนี้กรรมอันเก่าสร้างไว้เลยมาไล่ลาวีหื้อได้เคืองขีเป๋นเปรต ได้ตุ๊กขเวทนา ส่วนเจ้าภิกขุบุญหนาผู้เป๋นลูกก็มีเมตตาถูกต๋ามถามนะ หื้อต๋นป้อแม่ได้ป๊นจากกรรมอันเป๋นเปรตนะ ออกจากเขตเคืองขีกั๋นละไว้ตรี แจ้งแล้วเจ้าว่าต๋นเจ้าภิกขุต๋นแก้วว่าผู้มีศีลอาจ ก็ไปฮับเอาข้าวปิณฑบาตต๋ามกองพระเจ้า เจ้าก็เอาข้าวและน้ำอันเต็มได้จากก๋านฮับบิณฑบาตก็มาถวายครูบา ใส่บาตรแล้วก็หยาดน้ำอุทิศผลไปหายังสองต๋นป้อแม่ อันบุญนั้นก็แผ่ไปรอด ปาเอายอดสองบุญหนาได้ไปเกิดเป๋นเตวบุตรเตวดาต๋นประเสริฐในวิมานคำเลิศโขงสวรรค์ก็มีหั้นแลนา ตี้นี้จักจ๋าเถิงอานิสงส์แห่งก๋านบวชก่อนแล จัตตาโร เม อานันทะ ปุคคละ และดูรา ดูรามหาอานันทะเถร ปุคคละผู้ใดมีใจ๋ใสแก่กล้า ได้หื้อข้าใจ๊ญิงจายไปออกไปบวชเป๋นสามเณร จักได้อานิสงส์สี่กัป ถ้าบวชเป๋นเจ้าภิกขุมีอานิสงส์แปดกัปกั๋นแล ว่าผู้ใดหื้อลูกจายแห่งต๋นออกไปบวชเป๋นสามเณร ก็จักได้อานิสงส์แปดกัปกั๋น ว่าไปบวชเป๋นเจ้าภิกขุจักมีอานิสงส์ 16 กัปอัน กั๋นว่าหญิงผู้ใดหื้ออนุญาตหื้อสามีกาออกไปบวชเป๋นสามเณร ก็จักได้อานิสงส์ 32 กัปกั๋น ไปบวชเป๋นภิกขุเจ้า ก็จักมีอานิสงส์ 64 กัปกั๋นแล ว่าปุคคละผู้ใดมีใจ๋ใสศรัทธาออกบวชโดยตนเอง ก็จักมีอานิสงส์มากนักหนา อันจักสังขยาบ่ได้ จ๋าเพียมเตียมมาไว้ดังมหาสมุทรสาคร ดังเอาน้ำมหาสมุทรมาเป๋นน้ำหมึกเขียน เอาเขาสิเนรุมาเป๋นปากกา เอาอากาศมาเป๋นใบลาน เอาเตวดาต๋นมีอายุได้ 1000 ปี๋ ติ๊บนั้นมาเขียน ก็ยังอานิสงส์แห่งผู้บวชก็บ่อาจจักเสี้ยงได้ ย้อนว่าเตวบุตรต๋นนั้นเสี้ยงอายุไปก่อนแล ตี้นี้จักจ๋าด้วยกัปก่อนแลกั๋น อันว่ากัปนึ่งนั้นนา จักอุปมาดังดอยอันสูงได้ 1000 โยจนะ ลวงกว้างก็ได้เสมอกั๋น ตังทิศตังสี่กั๋นว่าได้ 100 ปี๋ติ๊บนา หนใน เตวดาก็เอาผ้าอันอ่อนสุขุมาลมากวาดลาดแลเตื้อนึ่ง เมื่อนั้นนา เมื่อใดเจ้าหินก้อนนั้นค่อมไปเปียงดังแผ่นดินอันนั้นแล ได้จื้อว่าหนึ่งกัปนั้นแล ส่วนอันว่าเจ้ามหินทกุมารเถรเขาก็บำเพ็ญปารมีธรรมบ่ขาดบ่ประมาทลาสา ก็ได้เถิงอรหันตาวิเศษ ดับยังกิเลสภัยมาร ก็มีประก๋านดังกล่าวมานี้แลนา ปัพพัชชา อานิสังสานิ ติตา กิริยา อันกล่าวยังธรรม อานิสงส์แห่งก๋านบวช ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบไปแล้วเนาะ ศรัทธาญาติโยมตังหลาย โธ่ ธรรมก็เตศน์ยาก ก็ความจริงก็บ่ยากแหละเนาะ ตั๋วบ่ได้เรียบดีจ๊ะ ไปปิ้นก่อนคุคุมะมะหน่อย สุมาตวยนะหลวงเนาะ เดี๋ยวจะสรุปหื้อฟังเนาะ ปิ้นธรรมอานิสงส์โบสถ์จ๊ะ ศรัทธาญาติโยมตังหลาย ช่วงนี้หน้านี้เปิ้นก็จะมีโบสถ์กั๋นบางตี้บางแห่ง บางวัดบางตำบลนี่เนาะ บางภาค เปิ้นก็จะโบสถ์ลูก โบสถ์หลาน โบสถ์หมู่ก็ดี ตังบุนดอย ตังแม่ฮ่องสอน เปิ้นเรียกว่าปอยส่างลองเนี่ย ก๋านโบสถ์แต่ก่อนกำเดียวก็เหมือนกั๋นเน่อ เมื่อก่อนนี่ เพราะว่าปอยบ้านนี่ดู ปอยบ้านนี่ โอ้ ตุ๊ลุงเป๋นอะน้อยยังไปผ่ออยู่ลูก ไปผ่อนี่เปิ้นแป๋งฮ้านจ่างซอจะสูงแหละ แป๋งพราหมณ์ซอนี่ ซอหำติ๊กๆ ก็ โธ่ เมื่อก่อนนี่เปิ้นก็กิ๋นกั๋นแต๊ เลี้ยงกั๋นแต๊เน่อ โบสถ์เณรนะ แล้วก็แห่ลูกแก้วนี่ ซำเตื้อเปิ้นก็เอาขี่รถถีบ ปะแป้งปะสัง เนี่ย แห่ก้องแห่กองไป ขี่ม้าแต๊ก็บ่ปอมีหลาย เพราะว่าม้าเมื่อก่อนมันจะแปงจ้ะ เตื้อก็เอาขี่คอพ่อง อันแต่วัฒนธรรมก่อนนั่นแหละ โตยกั๋นเนี่ย โตแห่ก้องแห่กองกั๋น เดี๋ยวๆ เปิ้นก็อยู่ตังขอบตางก้าม ตั๋วโฮก็ฮอมตานกั๋นไปกะ ศรัทธา แต่ก่อนเปิ้นเอดม เดี๋ยวนี้เปิ้นก็มีอยู่ โบสถ์ลูกแก้วนั่น หรือว่าปอยส่างลองนี่นะ ซำเตื้อก็อย่างวัดพระพุทธบาทตากผ้า นี่เปิ้นก็จะมีกู้ปี๋ กู้ปี๋ เอาลูกเอาหลานมาโบสถ์ แล้วก็เปิ้นก็จะมีม้า ม้าน้อยนะ ม้าแคะนี่นะ อย่างลาเอกอะเนาะ ตระกูลม้าน่ะ ม้าเนี่ยก็ฮู้กำไว้แต๊เน่อ กั๋นละว่าเปิ้นแห่ก๋องแต๊กมันก็ติ้นไปต๋ามก๋องแต๊กอะ เริ่มดังแต๋นเหมือนกั๋นเน่อลุงเน่อ กั๋นนั่งมึนมันเดี๋ยวอี้นะ เมื่อยมันไข้หยังอะ มาขี้ดังแต๋นบ่ได้ ดังตันนี่นะ ก็ในธรรมอานิสงส์ผูกนี้เปิ้นก็เล่าหื้อฟังว่ามันมีสองขาป้อแม่ลูก ตระกูลนี่ ปะโธ่ เปิ้นตึงเข้าวัดเข้าวาเน่อ ถือ เป๋นอันมิจฉาทิฏฐิ คือหันผิดอะ หันผิดจากคันลองคองธรรม หันบาปเป๋นบุญ หันคุณเป๋นโต้ษ หันประโยชน์บ่ใจ้ประโยชน์ เอ๊ะกะนะ วัดก็บ่ใจ้ได้เข้า พระเจ้าก็บ่ได้ไหว้ ไปเซาะเป๋นพรานเน่อพ่อง เซาะหาโหล เก็บผักหวานมาขายพ่องเนี่ย แล้วก็ปอดีลูกของเปิ้นเป๋นป้อจายเนี่ย ลูกบ่าวน้อยเนี่ย ขึ้นว่า ใค่ไปเป๋นขะโยม ใค่ไปโบสถ์แต๊เน่อ ขออนุญาตกับป้อกับแม่ ป้อแม่ก็บ่หันตวยเน่อ เพราะว่าไปเยียะหือ ไปโบสถ์เยียะหือเอ๊ะกะ ลูกก็ขึ้นว่าใค่ไปอยู่ติ๊กๆ เลย บ่จ่างเยียะหือแล อดข้าวอดน้ำว่าได้ 7 วันกั๋นนะดู โอ้ แม่เปิ้นก็ว่า ขนาดอดต่อไปก็จะต๋ายแต๊ ก็เลยอนุญาตเนาะ เมื่ออนุญาตแล้วลูกก็มีใจ๋จื้นสู้ ก็เลยขอหื้อแม่เนี่ยเอาตั๋วเองน่ะไปฝากหื้อกับครูบาอาจ๋ารย์ แม่ก็นำปาเอาลูกไปฝากไว้กับวัดกับวา เอาไปหื้อครูบาสั่งสอนเนาะเน่อ นี่นะ เอาไปฝากกับครูบา ละอ่อน คือว่าเจ้ามหินทกุมารนี่ก็อยู่ฮับใจ๊ฮับสอยครูบาอาจ๋ารย์เนาะ หมั่นหลับเดิ็กลุกเจ๊า หมั่นเข้าเฝ้าไหว้พระเจ้าภาวนา ฮายน้ำฮายหนอง พระเจ้า ก่อนเปิ้นมีดู น้ำตุ้นผีเผตยังมีนะ ได้ฮายน้ำ น้ำตุ้นผีเผตนะ ปฏิบัติปาดโปวัดกวาดวัดกวาดวานะ ได้ศึกษาฮ่ำเฮนปิฎกะตังสาม อัจฉมายายังเฮนจบหมดแล้ว โอ้ ครูบาก็ว่า ละอ่อนผู้นี้มันเป๋นคนฉลาด เฮนหนังสือก็ง่าย ผญาดี ก็เลยบวชเป๋นสามเณร บวชสามเณรแล้วก็บำเพ็ญบารมีธรรมไป ผ่อกอยดูแลครูบาอาจ๋ารย์ แล้วก็ย้อนมาเถิงแม่เปิ้นเนาะ แม่สามเณร แม่คนนี้เปิ้นก็ หลังจากบวชลูกแล้วก็ตึงไปวัดไปวานะ ไปเซาะหาโหล เซาะหาผักหวานเนี่ยกะ เซาะสิหมดสุม เอามาขื่นมาขายเนาะ เอามาขื่นมาขาย มีอยู่หั้นวันนึ่งนางก็ไปเก็บผักหักหน่อมา ได้โหลพ่องหยังพ่อง ก็กึ๊ดว่าจะปิ๊กบ้านแล้วนะ มาเถิงลอดคุ้มลอดโข มีเก๊าไม้เก๊าหลงหั้นนึ่งนะ ปะโธ่ มันนี่มายินอกยินใจ๋ว่ะ นางก็เลยเอาโหลน่ะตำหั้น ก็เอาโหปาดกับกองโหลอะเนาะ เอาเป๋นหมอนเนาะ มอยหลับไปกะ มันยินอยู่ปื้นเก๊าไม้น่ะ หลับไป ปะโธ่ ปอดีฝันกำฮู้เนาะ ตึงตื่นตึงฝันไปหันใส่ จ่ายมภิบาลมาหันใส่ ปอดีจ่ายมภิบาลตี้มีเขาออกตังโหน่ะ กำง้าวอันนี้ เมืองนางอยู่บ้านเมืองเมืองมนุษย์เนี่ยได้ทำบุญหยังพ่อง นางก็บ่ได้ทำหยังสักอย่าง เปิ้นก็เลยฉุดกระชากลากเอานางไป เอาไปปู๊น ไปตกสัตว์ตอดหม้อนรกปู๊น ปะกองไปเถิงหั้นแล้ว นางมาเล็งผ่อหันวะ เล็งผ่อหันอันแสงไฟตี้มันปิ้นเปียวหม้อนรกอะนะ นางขึ้นกึ๊ดไปตังเปื้อ เอ๊ะ อันกึ๊ดไปตังผ้าเหลืองลูกว่า ไฟนั้นยังมาเหลืองดีเหลืองงามล้ำเหลือ ไฟหม้อนรกอะ เหลืองเหมือนลูกข้ายังมาบวชเป๋นเณรใหม่ๆ น่ะ เหลืองเหมือนผ้าเหลืองลูกกูอีดู นางกึ๊ดอย่างอี้น่ะ กึ๊ดอย่างอี้ ปะโธ่ กองจ่ายมภิบาลเอากำก็อย่างย้ายก็ นึ่ง สอง สาม เนี่ยเนาะ จะตกสัตว์ตอดไปหม้อนรกดู ในขณะนั้นเนาะ ก็ยังมีดอกบัวคำใหญ่เต้ากุงเกวียนบุออกมาวะนะ มาฮับเอานางไว้ บ่หื้อตกในกระทะทองแดงสักกำ เนี่ย เปิ้นว่าขนาดว่าคนสิ้นนึ่งก็บ่งอได้วะ จ่ายมภิบาลก็มาแปลกอกแปลกใจ๋ เอานางปิ๊กมานี่ลอ เนี่ย เอาไม้แป้นมาบุปากสามเตื้อ แล้วก็เอาหนังสือ เอาหนังหมาดู หนังหมามาอ่าน บอกว่าเมืองนางก็เป๋นมิจฉาทิฏฐินี่ เป๋นคนหันผิด จากคนลองคองธรรมนี่กะ นางก็ได้ทำผิดแต๊ๆ นี่ จะหื้อนางเยียะมา เอาไปตกหม้อนรกนี่ นางเยียะว่าบ่ได้ตุ๊กข์ บ่ได้อันฮ้อนไหม้นี่กะ นางได้ทำบุญหยังพ่อง เป๋นกรณีพิเศษ นางก็ตอบอย่างเดียวว่าบ่ได้ทำบุญหยังสักสิ่งสักอย่างแลจ่าโยมภิบาลเหย ไปวัดก็บ่ได้ไป วัดก็บ่ได้เข้า พระเจ้าก็บ่ได้ไหว้ เปิ้นกิ๋นเปิ้นตานตี้ไหนก็บ่ได้ไปแล เซาะว่าหากิ๋น ได้ไปเซาะเก็บผักไปหักหน่อ ไปเซาะหาผักหวาน ข้าเจ้าเอาของ ไปสิมาสุม ไปวัดก็บ่ได้ไปแล เอ๊ะกะ แต่ว่าข้าพเจ้าก็มีลูกคนเดียว เป๋นป้อจายไปบวชเป๋นสามเณรเนี่ย ปู่จ่าโยมภิบาลก็มากึ๊ดตอด โอ้ บุญสามเณรเน่อ บุญผ้าเหลืองตี้จ้วยอุ้มจู บ่หื้อนางได้ตกหม้อนรก เอานางไปปิ๊กไปตี้เก่าเอ้ยนะ ยมทูตก็เลยเอานางมาซัดตอดไว้ตี้ร่างเก่า นางก็สะดุ้งตื่นขึ้นมา ปุโต กูฝันไปลูนี่ ไปเมืองหม้อนรกปู้นเลยเนี่ย ปุโต นางก็ฟ้าวหาบเอาโหล เอาผักหวานเอาหยังก็ลืมก่อนแหละ หาบปิ๊นต๋าปิ๊นติ๋วปิ๊กบ้าน ไปเล่าหื้อลูกพระเปิ้นฟังก่ะ ลูกเณรนะ ลูกเณรก็มากึ๊ดในใจ๋ว่า โอ้ ข้าพเจ้าได้บวชเณร ได้คุณแม่เอ้ยเนาะ เปิ้นว่าเนาะ ถ้าบวชเณรได้คุณแม่ ถ้าบวชเป๋นตุ๊เจ้าได้คุณป้อเนาะ ข้าพเจ้าจะต้องบำเพ็ญบารมีธรรมไปแถม จะได้เอาอันไปโผดป้อแถม มันก็อยู่เถิงอายุ 20 ปี๋ ปิ๊กเป๋นตุ๊เจ้า ปิ๊กเป๋นตุ๊เจ้า บำเพ็ญบารมีธรรมไป เจ้ามหินทกุมารได้เป๋นตุ๊เจ้าแล้ว ทีนี้อู้เถิงว่าป้อแม่เนี่ย กรรมมาซัดตอดนะ ก็เลยลุ่มหายต๋ายจากกั๋นเปิ้นตึงสองอะ ต๋ายตึงสอง ตึงป้อตึงแม่ เอาเวรกรรมมาฮอดมาตัน ไปเป๋นเปรตวะ ไปเป๋นผีเปรตเปตวิสัย เลยไปตบตบต่อยต่อย ไปเซาะหาลูก เซาะหาลูกเต้าตี้เป๋นตุ๊เจ้า ไปตบตบต่อยต่อยตังประตู๋ โอ้ เจ้ามหินทกุมารตี้เป๋นตุ๊เจ้าแล้วก็ฮู้โดยญาณเนาะ ดีแล้วก็หยาดน้ำไม้ตานเนาะ พูกเกินเน่อ จะไปกุมข้าว แล้วจะเอามาใส่บาตรครูบา ครูบาปันปอนเน่อๆ กั๋นเนาะ ตกมาก็ไปกุมข้าวได้ข้าวน้ำโภชนาอาหารมาก็มาแป๋งเป๋นปุนเป๋นปุนตานไปหื้อป้อหื้อแม่เอ๊ะกะ ครูบาก็ปันปอน เอวัง โหนตุ เดยะจะในวันนี้ก็เป๋น โอ้ ครูบาเขียวมี เสียงอ่อยๆ เลย เปิ้นก็ปันปอนหยาดน้ำไม้ตานไป ปรากฏว่าอันเปรตป้อเปรตแม่ก็เลยกลับก๋ายนะ ไปเป๋นเตพบุตรเตวดา อยู่บนสวรรค์จั๊นฟ้านี่ ในธรรมเป๋นอย่างอี้นะหลวงเน่อ ดังแตน ในธรรมมันเป๋นอย่างอี้ ศรัทธาญาติโยม เปิ้นก็เลยว่า ก๋านตี้ว่าเฮามาบวชเป๋นพระเป๋นเณรก็ดี บวชโดยตนเองก็ดี บวชลูกบวชเต้า ถ้าว่าเอาลูกมาบวชอย่างนั้น อย่างมหินทกุมารเนาะ มีลูกคนเดียว ป้อแม่เอามาบวช จะได้อานิสงส์ 8 กัปเน่อ ถ้าบวชเป๊กเป๋นตุ๊เจ้าได้ 16 กัปอะ ศรัทธา ถ้าว่าเมอนุญาตหื้อผัวมาบวชเป๋นเณรได้ 36 กัปอีกอะ 32 กั๋นถ้าว่าเป๋นตุ๊เจ้าได้ 46 อะ เนาะ ดู โอ้ ใผจะเอาผัวมาบวชก็มาเน่อ นะ แต่ทางป่อยวัดว่ากั๋น ใผกี่โจมกี่ซ้ำ มา อันกำว่ากัปนั่นนะ ถ้าเล่าหื้อฟังหลวง ในธรรมเปิ้นบอกว่า เปิ้นเปรียบเหมือนว่าหินก้อนใหญ่ หินโหลงนี่นะ กว้างได้ 1,000 วา สูงก็ได้ 1,000 วาว่ะ ดู มันใหญ่ขนาดไหนหลวง และ 100 ปี๋ติ๊บไหนอะ เตวดาเอาผ้าตี้มันบางๆ เหมือนผ้าใยโบนี่นะ เอามาลาดในกำว่ะนะ ถ้าหลาบได้นี่ หินก้อนนั้นนี่ มันครอมเปงหน้าแผ่นดินนี่นะ ได้กัปนึ่งว่ะ โอ้โห โอ้ กัปนึ่งก็หนักเหมือนกั๋นนะ ศรัทธาเนาะ หินกว้าง 1,000 วา สูง 1,000 วา แล้วมันได้ มันจะครอมจะเปงเต้าเปงหน้าแผ่นดินเนาะ กั๋นได้กัปนึ่งก็ ปุโต 70,000 อันนี้ได้ 16 กัปกว่า โดยเป๋นตุ๊เจ้า ถ้าเป๋นเณรได้ 8 กัปอะเนาะ อ้าว ก็ต้องขอบคุณเน่อ ศรัทธา ตุ๊ลุงเตศน์วันนี้ก็จะกุกุมะมะไปหน่อยเน่อ ขอสุมาอภัยตวยนะ โยมคุณแม่ครูลาวัลย์ พร้อมด้วยคณะศรัทธาเฮาตังหลายเนาะ เปิ้นฉุกคิดหื้อตุ๊ลุงได้มาเตสนาธรรม เดี๋ยวได้อู้เถิงเรื่องบวชนำกำเนาะ คนเฮาบ่าเดี่ยวนี้มันหาได้บวชยากเน่อ ศรัทธาญาติโยมตังหลาย หาได้บวชยาก ก็แล้วว่าเวลาเฮาจะบวชเนี่ย บวชตอนตี้เปิ้นบวชสามเณรภาคฤดูร้อนนี่ดีตี้สุดอะนะ พ่องก็มันง่ายอะ เพราะว่าเดี๋ยวนี้เฮาจะหาตางโบสถ์เนี่ย มันจะมีโบสถ์หยังพ่อง โอ้ โบสถ์แก้บนเนี่ย โบสถ์แก้บนคือว่าไปบนไว้ ถ้าหากว่าได้เป๋นอย่างอั้นอย่างอี้ ถ้าว่าลูกได้ทำงานก้า หรือว่าตนเก่าได้ทำงานก้า จะโบสถ์เนาะ จะโบสถ์แก้บน อันนี้ก็มาโบสถ์ โบสถ์แก้บน ทำไมบักไปบนไว้ด้วยกั๋น มาโบสถ์นี่บ่ได้นะ ศรัทธา ต้องได้บนไว้แล้ว อย่างเฮาไปไหว้เจ้าตี้อะก่ะ ปี๋นี้นี่ โซนลำไยนะ เจ้าตี้เอ๋ย กั๋นละว่าได้มอกแสนนี่นะ จะเล้งเต็มตี้เลย กั๋นละว่าได้แล้วเนาะ ได้แสนป๋ายแล้ว เล้งบุญนี่นะ ปี๋หน้านี่บ่ได้อ่ะ แล้วก็โบสถ์จุนงาน โอ้ เขาก็ไปทำงานไหนก็บ่ได้ทำเนี่ย ก็อยู่ตังนอกตังปาง ก็ข้าวยากหมากแปง ก็เข้ามาโบสถ์เด้นะเนาะ กิ๋นข้าวกุนบาตร ข้าวร้อยไห มีโบสถ์รองานเนี่ย โบสถ์จุนงาน แล้วก็โบสถ์ในก๋านเทศกาลเข้าวัสสา อันนี้นี่โบสถ์เป๋นหมั่นเป๋นเหมาะแต๊ กั๋นว่าใก้เข้าพรรษานี่เปิ้นโบสถ์กั๋นนะ ศรัทธาเนาะ เปิ้นว่าเทศกาลเข้าพรรษาก็มาโบสถ์หื้อกำนึ่ง เข้าพรรษาก็โบสถ์หื้อพรรษานึ่งเนี่ยก่ะ แล้วก็โบสถ์หน้าไฟ โบสถ์หน้าไฟนี่โบสถ์จูงนะ มีหลายนะ ศรัทธา คนโบสถ์หน้าไฟ โบสถ์จูงเนี่ย คนกั๋วผีมาโบสถ์ก็มีดู แล้วก็โบสถ์ไร้ญาติกา มีญาติกาวงศาป้อแม่ ก็มาโบสถ์สู่ร่มเงาผ้ากาสาวพัสตร์เนาะ เอาผ้าเหลืองห่มก๋าย แล้วก็โผดเมตต๋า บิณฑบาตเลี้ยงชีพกั๋นไป แล้วก็โบสถ์ภาคฤดูร้อน นี่ โบสถ์ภาคฤดูร้อน อย่างช่วงบ่าเดี่ยวนี่ก่ะ ศรัทธา เดือนมีนาเมษาเนี่ยนะ เปิ้นจั่งโบสถ์กั๋นนะ ปาลูกปาหลานมาโบสถ์ แต่บ่าเดี่ยวนี้ใค่เข็มไป ศรัทธาเนาะ คนตี้มาโบสถ์ลูกหลานตางเฮาเนี่ย โอ้ หาเข็มออก เปิ้นจะโบสถ์ก็บนดอยก้าสังก้านี่ ใค่หาเข็มไปเน่อ ละอ่อนลูกหลานเฮานี่มันบ่ใค่มี แล้วก็มีใผมีใจ๋มาตั้งวัดตั้งวาหื้อเลย ศรัทธาเอ๋ยนะ เป๋นห่วงอนาคตะจักมาปายหน้านี่นะ วัดวาอารามเฮานี่นะ แล้วก็โบสถ์ในอนาคตนี่จะมีโบสถ์จูงศพอี้วะ โบสถ์ลบเคราะห์กรรม โบสถ์ลดเวรกรรม โบสถ์จ๋ำวัสสา โบสถ์ป่าและต้นไม้ อันนี้มีนะ โบสถ์ป่าต้นไม้นี่นะ แล้วก็โบสถ์ไร้ญาติกาอุปัฏฐาก แล้วก็โบสถ์สามเณรภาคฤดูร้อน อี้นะ โบสถ์เดี๋ยวนี้มัน กำว่าโบสถ์นี่มันหลายอย่างโด โบสถ์ต้นไม้ก็มีนะลุงเน่อ โบสถ์เก๊าไม้เก๊าตอก ตี้เฮาโบสถ์เนี่ย มันมีต้นไม้ต้นตอก อย่างว่าตี้ไหนมีกุฏิอะ บ่ว่าแต่เป๋นโบสถ์แม่น้ำก็มีว่าดู โบสถ์แม่น้ำลำคลอง โบสถ์ต้นไม้ เปิ้นก็เอาผ้าเหลืองเนี่ยไปปั้นมัดเก๊าไม้กั๋น ตุ๊ลุงก็เกยไปลู ไปตางเนี่ย ตางป่งจ้อเนี่ย ตางใดนะฮะ ไปตางไอ้สุทัศน์เขานี่นะ ไปโบสถ์ โอ้ อันนั้นนี่เป๋นแม่น้ำเหมือนกั๋นนะ ได้ไปเมินน่ะนะ โธ่ ก๋านไปโบสถ์ก็คณะพระสงฆ์เฮานี่ไปหมด มีหลวงป้ออำเภอ แล้วก็มีแผวนายอำเภอปู้นนะ ข้าราชก๋านเปิ้นก็ไปกั๋นดู โบสถ์ต้นไม้ต้นตอก โบสถ์ป่ากู้ปี๋อะ พระเณรตี้วัดโฮงเฮนโขงขาววิทยานี่ก็ไป แล้วเปิ้นก็เลี้ยงเพลเนี่ยตวยนะ สืบชะตาต้นไม้อะ ก็เป๋นกุศโลบายว่า ไม้นี่เปิ้นโบสถ์แล้วเฮ้ย ใผจะไปเต็ดเน่อนะ ก๋านเต็ดก็เป๋นบาปเต้ากับอันไปอันฟันตุ๊ฟันพระเนาะ แล้วก็เปิ้นจะสิกเอ๋ยนะ ตุ๊ลุงก็บ่ฮู้นี่ ก็ไม้สักก็โบสถ์แล้ว ก็เปิ้นสิกก็เป๋นหนานสักไปอันนี้เนาะ เป๋นหนานสักกา หนานแงะหนานเป๊าก็ โบสถ์เก๊าไม้เนาะ แต่ก็เปิ้นโบสถ์กู้ปี๋เนี่ย มันได้สิกอะเนาะ อันนี้ก็เป๋นอานิสงส์ก๋านโบสถ์นะลุงเน่อ โบสถ์จิตโบสถ์ใจ๋ก็ได้ก่ะ ศรัทธาเนาะ เฮาบ่โบสถ์นุ่งผ้าเหลืองก็บ่เป๋นหยังอะ ลุงก็สัจจะอธิษฐานใจ๋ก่ะ สมมุติว่าเดี๋ยวนี้เฮาโบสถ์จิตโบสถ์ใจ๋ แลงมาเฮาก็บ่ไปข้องแวะนะ กับอันในละในกาดในลีหยังอะเอี้ยนะ เดี๋ยวมีกลอนนี่ก็เข้าท่าเหมือนกั๋นเน่อ กลอนกำเมืองเหนือนะ กำกลอนสอนใจ๋เมืองเหนือของอัน แม่เดือนเพ็ญ ทิมหว่าง หมอเปิ้นแนะนำตวยนี่นะ หมอเปิ้นแนะนำควรจ๋ำเอาไว้ หากเฮาใค่ได้ความสุขใส่โต นี่ หื้อเฮาหมั่นยิ้มแล้วก็ใค่โห เนี่ย หมั่นยิ้มแล้วใค่โหเนี่ย เหิดกับครอบครัวเหมือนคนเส้นตื้น นี่ ใค่โหไว้พ่องลงเน่อ เหมือนคนเส้นตื้น ใค่โหนึ่งกำ ความสุขจะขึ้น ปาอายุยืนนึ่งติด โอ้ ใค่โหกำเนี่ย อายุเฮายืนมาแหม 7 วันก่ะหลวง ใค่โหตึงวันเน่อ แต่ไปเอาวันค่ำนะ เดี๋ยวเขาส่งสวนปรุง ไปเอาวันค่ำเน่อหลวง เมินๆ เอาก่ะ กั๋นมีใผมาไปใค่โหเน่อหลวงเน่อ กว่านี้ยังใค่โหอยู่ บ่ฮู้จักคืนสักเตื้อ บ่มีความสุข ความเศร้า ใค่โหวันค่ำไว้นะ ปู้นน่ะเน่อ สวนปรุงบ่มีตี้ตั้ง ถึงไหนอะ เดี๋ยวเน่อ เข้าท่าเหมือนกั๋นนะเนี่ย ใค่โหนึ่งกำ ความสุขจะขึ้น ปาอายุยืนนึ่งติด เนาะ เรื่องตี้บ่ดีอย่าเก็บมาคิด แป๋งจิตใจ๋หื้อเบิกบาน อารมณ์ดีแล้วต้องมีอาหาร กิ๋นพอประมาณแต่ละคาบข้าว นี่ อาหารก๋านกิ๋นนี่นะ กิ๋นผักกิ๋นป๋าผลไม้พ่องเจ้า ตี้มีบ้านเฮานี่แหละ นี่ละ ก๊วยอ่องเป๋นยาอายุวัฒนะ ป้องกั๋นโรคได้หลายอัน นี่ กิ๋นน้ำนักๆ นะ กิ๋นน้ำนักๆ หลอดเลือดบ่ตัน เยียะหื้อผิวพรรณสดใสเปล่งป้อย ออกก๋ำลังกั๋นวันละเล็กน้อย มอกเตียวขึ้นดอยป่าแพะ ร้านเหล้าร้านยาอย่าไปข้องแวะ จะอดบ่ได้เน่อนาย กำมาใก้มันก็อดบ่ได้นี่ หวานนักเก็มนัก ใผมักก็ต๋าย เป๋นโรคไตวายได้ง่ายว่าอั้น พวกน้ำอัดลม ปาอายุสั้น คุณภาพมันต่ำต้อย เห็ดถอบราคาโลละ 300 กุ้งเผาจานน้อยขาปัน ปู๊ดู ก็ลำตึกลิ้น ตึกคอเหมือนกั๋น กิ๋นบ่เถิงวันก็ก๋ายเป๋นขี้ นี่ หลวงเน่อสุมาเน่อ นะกะ กิ๋นคือล้ำไป จะต๋ายเป๋นหนี้ นะกะ กิ๋นล้ำไปก็จะต๋ายเป๋นหนี้ปะนี้นะ ละ จิ๊นกู้คาบลาบกู้มื้อ ไปไหว้ฮู้หลวงเนาะ กิ๋นน้ำพริกตาแดงไอ้พ่อง กิ๋นคือล้ำไปก็จะต๋ายเป๋นหนี้ แต่ประโยชน์มีน้อยนิด กิ๋นของบ้านเฮาบ่มีสารพิษ จีวิตจะได้ยืนยาว นี่ ของกิ๋นในฮ้านใส่สารฟอกขาว ล้วนแต่ฆ่าเฮา หื้อต๋ายเร็วขึ้น หื้อต๋ายเร็วขึ้น สาธุ อันนี้เป๋นกลอน เป๋นค่าวฮ่ำกำเมืองเน่อหลวงเน่อ แม่เดือนเพ็ญ ทิมหว่าง บ้านหนองห้า แม่วางอะ เปิ้นได้ส่งเข้ามาหื้อตุ๊ลุง ขอบคุณเน่อ เนาะ ขอบคุณแม่เดือนเพ็ญ ทิมหว่าง ตวย ก็ติ๊กไว้หลายอย่างอยู่นะ ศรัทธาญาติโยมตังหลาย ในวันพูกนี้ก็จัดแถมเจ๊านึ่งอยู่เน่อ ตี้สถานีตี้ตุ๊ลุงอยู่นี่นะ แต่ว่ากิ๋นข้าวน้ำจ๋ำข้าวงายแล้ว อันนี้ก็อู้เถิงว่าวันพูกเนาะ เป๋นวันตี้ 14 24 สุมาเต๊อะ วันตี้ 24 นี่ ตุ๊ลุงต้องจ๋ำเป๋นได้เดินทางไปกับปี้หนานคำมูลเขา เอาว่าอาจ๋ารย์พระครูเปิ้นหื้อตุ๊ลุงไปก่อน ปู๊นน่ะ จะได้ไปตี้ดอยอินทนนท์ ตี้ดอยอินทนนท์นี่เปิ้นก็จะมีงานประชุมน่ะนะ ศรัทธาญาติโยมตังหลาย จะได้ไปจัดภาคสนามตอนแลงพูกนะ ก็เกริ่นไว้ก่อนเนาะนะ ออกตั๋วไว้ก่อน ถ้าเกิดเฮาไปจัดนอกสถานที่นี่ ซ้ำเติมมันจะบ่มีสมาธิเนาะ แล้วก็จะพยายามประคับประคองไป เพราะว่าเป๋นก๋านรอครูบาอาจ๋ารย์เปิ้นจะตวยหากำลุนเนี่ยนะ ก็ตี้จะไปนั่นก็คือก๋านประชุมแลกเปลี่ยนประสบการณ์นะ ทบทวนแนวคิด แล้วก็วางแผนกิจกรรมเครือข่ายพระสงฆ์นักพัฒนาในด้านสื่อสารมวลชนและสังคมเนาะ 24 25 ศรัทธา 24 25 มีนาพูกนี่ก่ะ ณ ตี้ทำการอุทยานแห่งชาติดอยอินทนนท์นะ ก็ได้รับความเมตตาจากท่านพระครูปลัด บดินทร์ สีลสังวโร หรือว่าต้านอาจ๋ารย์เบิ้มนะ เปิ้นนี่เป๋นตี้ปรึกษาเน่อ เป๋นตี้ปรึกษาตี้ทำก๋านอุทยานนะ ตี้ปรึกษาอัน ผอ. กั๋นเน่อ นี่นะ ตี้ปรึกษาเปิ้นแล้วก็จะได้ไปนอนรีสอร์ท ตุ๊ลุงก็ได้ไปเตอนึ่งก้า ปี๋ก่อนนะก้าฮะ ตี้นอนเปิ้นงามหลายซะนะ ปะโธ่ อย่างโรงแรมอะ โรงแรมตุ๊ลุงก็บ่ได้นอนสักเตื้อเนาะ ผ้าห่มผ้าเสื่อเปิ้นขาว เปิ้นแป๋ง เปิ้นติดแอร์กั๋นเน่อ จุดเปิ้นหนาวแหละ ไปนอนปี๋นั้น ปี๋แล้ว ปี๋ก่อน ปี๋แล้วมันจะมีเนาะ มีเหมือนกั๋น แต่ตุ๊ลุงบ่ได้ไปนะ อันนั้นเดี๋ยวก็จะแจ้งรายก๋านกั๋นเนี่ย เปิ้นจะมีก๋านถ่ายทอดสดตวยนะ จากคณะทีมงานของวัดฝายหิน โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เปิ้นก็ส่งตังปี้หนานคำมูลเขานี่ก็ดี ตุ๊ปี้หนุ่มเขานี่ก็ดี ตังสามเณรสมบูรณ์เขา น้อยตะวันเขานี่นะ เปิ้นก็จะมา แล้วตุ๊ลุงก็จะไปตวยปี้หนานคำมูลพู้นนะ ก็ก๋ำหนดก๋านเปิ้นนี่คือว่า วันตี้ 24 พูกนะ 17 นาฬิกาก็เปิ้นลงทะเบียนกั๋น คือ 5 โมงแลงอะ 5 โมงเกิ่งก็เปิดก๋านประชุม หัวหน้าอุทยานเปิ้นก็จะได้กล่าวต้อนฮับแล้วก็แนะนำสถานตี้ เวลา 6 โมงนี่ก็จะได้ทำวัตรสวดมนต์กั๋นนะ รวมกั๋น 6 โมงเกิ่งแลงนะ มันก็จะมีแนะนำตนเอง ก๋านทำงานในพื้นตี้ ชวนคิดชวนคุย ก๋านเผยแผ่แต่ละพื้นตี้ ประเด็นตี้น่าสนใจ๋ เล่าสู่กั๋นฟังนะลูกเน่อ ฟังเดี๋ยวเปิ้นนึ่งถ่ายทอดเสียงดูนะ เวลา 19.30 น. คือ 1 ทุ่มเกิ่ง 7 โมงเกิ่งเถิง 8 โมงเกิ่งนี่เดิมคืนนะ เปิ้นก็จะมีเสริมพลังใจ๋ พระทำงานเผยแผ่แนวทางแก้ไขนะ ปัญหาอุปสรรค โดยท่านพระครูทิพัทธสุตาภรณ์ ด็อกเตอร์ ดู วัดสวนดอกนะ เปิ้นจะมาเป๋นองค์วิทยากร แล้วก็เวลา 8 โมงเกิ่งเถิง 9 โมงเกิ่งกลางคืนนะ คือ 2 ทุ่มครึ่งเถิง 3 ทุ่มครึ่งเนี่ยก็จะได้ก๋านบรรยาย มุมมองคณะสงฆ์แต่ละระดับ ต่องานเผยแผ่ โดยท่านพระครูโสภณปริยัติ อันนี้เปิ้นเป๋นเลขารองเจ้าคณะจังหวัดเจียงใหม่เน่อ วัดพระสิงห์วรมหาวิหาร อาจ๋ารย์พระครูเปิ้นก็บรรยายเก่งเน่อ แล้วก็เวลา 21 นาฬิกาเถิง 22 นาฬิกา เปิ้นก็ก๋ำหนดงานต่างๆ ของเครือข่ายพระนักเผยแผ่ในรอบปี๋ 64 นี่นะ รูปแบบกิจกรรม ก๋ำหนดงานแต่ละพื้นตี้ 22 นาฬิกา 10 โมงก็ปิดก๋านประชุมนะลูกเน่อ ฟังเดี๋ยวเปิ้นจะถ่ายทอดเสียงหื้อหมด เหมือนกับเฮาได้ไปฟังเปิ้นตวยอะนะ วันตี้ 25 นั้นก็บ่มีหยังนักนะ ภาค 3 โมงก็ ตี๋ 3 ก็ตุ๊ลุงก็จัดรายก๋านนี่นะ เปิ้นว่า ภาคสนาม แล้วก็ 5 โมงเถิง 6 โมงเจ๊าก็เปิ้นก็สวดมนต์ทำวัตรกั๋น 6 โมง 7 โมง 6 โมงเถิง 7 โมงก็สรุปประเด็นก๋านประชุม อู้คุยกั๋นภาคเจ๊า 7 โมงเถิง 7 โมงเกิ่งก็ฉันภัตตาหารเจ๊า แล้วก็เดินทางกลับแต่ละตี้แต่ละลำเนากั๋นไป อันนี้ก็เป๋นก๋ำหนดก๋านนะลูกเน่อ ก๋ำหนดก๋านตี้ตุ๊ลุงเอามาอ่านหื้อฟังนะ ถ้าฟังเน่อ ศรัทธาเน่อ ถ้าฟังก๋านประชุมถ่ายทอดเสียงตวยนะ ตอนนี้ไปตุ๊ลุงก็จะได้ประกาศข่าวสารงานบุญหื้อกับครูบาอาจ๋ารย์ก่อนเนาะ ผ่านไปแล้วเน่อ ว่าวันซืนนี่แหละเนาะ งานพระราชทานเพลิงศพ โอ้ย บอกไฟเปิ้นก็นักก็หลาย นกหัสดีลิงค์ พระครูวรกิจจานุยุทธนี่นะ โอ้ คนนักคนหลาย บอกไฟเปิ้นก็งามแต๊ วัดหนองหล่มก็แล้วไปละ ต้องขอบคุณแตนเจ้าภาพเน่อปี้น้อง เปิ้นไปกั๋นหลวงกั๋นหลาย ต่อไปก็งานวันนี้เน่อ วันตี้ 23 นะ 23 มีนา วันนี้ก็ตี้วัดศาลาตำบลน้ำแพร่ อำเภอหางดง โดยเมตตาบารมีธรรม หลวงป้อพระครูโชติสุวรรณสอน พร้อมด้วยคณะศรัทธาวัดศาลากู้หอหลังคาเฮือน เปิ้นก็จะมีก๋านทำบุญทักษิณานุปทานกิจ อุทิศบุญกุศลแด่ครูบาเจ้าอินตา กตปุญโญ ทุกวันตี้ 23 นะ พิพิธปุญญาภิรัตน์ วันนี้ก็จะได้ฟังพระธรรมเทศนาองค์เตสน์พระใบฎีกาสิริพงษ์ สุมังคลญาโณ วัดศรีต้นเฮือดเน่อ วัดศรีต้นเฮือด อำเภอหางดงเน่อ เจ้าภาพนั้นก็คุณแม่จันทรา สวนหมาก พร้อมกับลูกหลาน พร้อมกับคณะศรัทธาปี้น้องวัดศาลาเน่อ ไปกิ๋นไปตาน ไปฟังเทศน์ฟังธรรม ตานน้ำตานธรรมหาครูบา ตี้วัดศาลาเน่อ แล้วก็งานต่อไปวันตี้ 10 เมษา ก็ตางวัดสุวรรณวิหารเปิ้นก็ โดยเมตตาบารมีธรรมอาจารย์ต้านเจ้าอธิการบดีกาศิวะ นาถสีโล ตุ๊ปี้บินเน่อ เจ้าคณะตำบลนครเจดีย์ เขต 2 เจ้าอาวาสวัดสุวรรณวิหารเปิ้นก็ขอเจิญร่วมทำบุญงานประเพณีสรงน้ำพระธาตุเจดีย์ สรงน้ำรูปเหมือนของครูบาต้านพระครูเวฬุวัณพิทักษ์ หรือว่าครูบามหาเขื่อนคำ อัตตสันโต ในวันตี้ 10 เน่อ เวลา 9 โมงเป๋นต้นไปนะ ก็ใผจะเป๋นเจ้าภาพ ตังสังฆทานจะมีจ๋ำนวน 25 ชุด ชุดละ 1,000 บาท แล้วก็ผ้าไตร 25 ชุดตี้อุทิศถวายหื้อกับครูบามหาเขื่อนคำนี่ก็ชุดละ 500 บาท ติดต่อสอบถามได้เน่อ ตี้ตุ๊ปี้บินก็ได้ ตี้ปี้หนานจร ผู้จ๋านก็ได้ หรือว่าตี้ใผตางใดก็ได้เน่อ ตี้วัดสุวรรณวิหารนะ งานนี้เปิ้นมีโฮงตาน ใผใดไว้เปิดโฮงตานก็แจ้งความจำนงหมายได้เน่อ มีเปตองแข่งตลอดวันตวยนะ อ้าว งานต่อไป โอ้ 21 22 นี่แล้วไปนักแล้วดู วัดพระบาทห้วยต้มก็แล้วไปแล้ว วัดป่าแงะก็แล้วไปแล้ว แล้วก็การฉลองอายุวัฒนมงคลของหลวงป้อพระครูสุจิตานุรักษ์ก็แล้วไปแล้ว โอ้ วานี่ฝนตกมาพอดีเด้ ว่านะ กิ๋นม่วนตานหวาน กิ๋นหวานตานต่อมนะ ในนามของลูกศิษย์ลูกหาก็ขออำนวยอวยปอนหื้อกับเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเนาะ นะ หลวงพ่อใหญ่เฮา ขอหลวงพ่อได้มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ เป๋นตี้เคารพนับถือ แล้วก็งอกงามไพบูลย์ในพระศาสนา เจริญยิ่งๆขึ้นไป เป๋นร่มโพธิ์ร่มไทรของลูกศิษย์ลูกหา ของศรัทธาญาติโยมตังหลาย หลวงพ่อมีเมตตาธรรมสูงเน่อ ศรัทธาญาติโยม กั๋นมีเปิ้นนี่เฮาก็บ่ได้ฟังกั๋นน่ะเน่อ วิทยุนะ ฉะนั้นก็มีก๋านมีงานค้างคาใดก็จะไปได้ลืมเน่อ คนนักคนหลาย อันแม่จงดีเขาเปิ้นไปออกโฮงตานเนี่ย แม่อามเขาเนี่ย จังปี้น้องตางปางป้อยก็แน่นหนาเน่อ ปี้น้องไตเฮานะ แล้วก็งานต่อไป อันนี้ก็วัดตาวังป้าวก็แล้วไป คนถ้าจะหลงจะหลายเนาะ อันนี้งานยังค้างๆอยู่ในวันตี้ 28 เน่อ 28 มีนานี่ก็วัดจันทน์นี่เปิ้นจะมีประเพณีเน่อ อำเภอกัลยาณิวัฒนา ใผจะไปก็รวมตั๋วกั๋นเน่อลุงเน่อ เปิ้นจะไปกิ๋นไปตานกั๋นตี้ปู๊นนา อำเภอกัลยาณิวัฒนา ตี้วัดจันทน์ ประเพณีสรงน้ำพระธาตุเปิ้นเน่อ อาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นก็จะนำทีมพร้อมกับครูบาอาจ๋ารย์จะไปกั๋นหลายอยู่ ใผจะไปก็ปากั๋นไปนะ วันตี้ 16 เมษาก็เปิ้นจะมีสรงน้ำพระธาตุวัดสันเหมิงเน่อ สันเหมิงก็วัดพระอาจ๋ารย์เณรลักษณ์ปัญโญนันท์ อาจ๋ารย์ต้านพระครูนันทบุญญาเขต ตุ๊ปี้บุญเติมตวย ตลอดเถิงตังคณะศรัทธา เปิ้นจะมีงานวันตี้ 16 เมษาเน่อ ตี้วัดสันเหมิงนะ ก็ไปร่วมทำบุญอนุโมทนา ไปสรงน้ำพระธาตุกั๋น เดี๋ยวนี้ตางก๋านเปิ้นก็คลี่คลายผ่อละลูกเนาะ ไปเต๊อะ ใผจะไปเปิดโฮงตาน จะไปฮับสังฮับหยังก็ติดต่อได้ตี้สามเณรเอาหลัก คืนบึดเปิ้นจะมาออกรายก๋านน่ะ วันก๋านวันนี้เนาะ วันก๋านวันเนี้ย แล้วก็วันตี้ 26 เมษา ญาติโยมตังหลาย 26 เมษานี่ก็งานบุญหลายตี้เน่อ เปิ้นก็เป๋นวันเดือน 8 เป็งนะ ก็โดยเฉพาะก็วัดพระธาตุดอยน้อยตี้ตุ๊ลุงอยู่นี่นะ เปิ้นก็จะจัดงานสรงน้ำพระธาตุเหมือนกั๋นนะ ศรัทธาเน่อ มากิ๋นมาตานกั๋นเน่อ มาสรงน้ำพระธาตุกั๋นนะ แล้วก็ตี้วัดพระธาตุหลวงเวียงละปูนตวยเอ๊ะกะ ตี้วัดพุทธนิมิตตวยนะ จอมตองเนี่ย วัดสบเตี๊ยะตวยนะ โอ้ หลายตี้ โดยเฉพาะก็วันเดือน 8 เป็งนี่นะ มีหลายตี้ แล้วก็วันตี้ 28 ก็หั้นเนาะ พฤษภาเหมือนกั๋นเน่อ เปิ้นจะมีก๋านยกยอฉัตรพระธาตุเจดีย์ตี้วัดเหล่าป่าตาลน่ะนะ ได้ยินอาจ๋ารย์เปิ้นกล่าว แล้วก็ภาคตอนบ่ายก็เปิ้นจะไปเอาอาหารไปตานผ้าป่าจ๊าง โอ้ งานจ๊างเนาะ งานจ๊าง ก็ตี้วัดเหล่าป่าตาลนี่ อาจ๋ารย์ต้านพระครูปลัด บดินทร์ สีลสังวโร อาจ๋ารย์เบิ้มนี่เปิ้นไปกึ๊ดไปสร้างหั้น โอ้ เปิ้นไปฟื้นฟู เปิ้นแป๋งเจดีย์ แป๋งอุโบสถ ยกยอดฉัตร ยกยอดจ้อฟ้าก้า จ้อฟ้าก้าสุมาเน่อ จ้อฟ้าอุโบสถก้า บ่ใจ้พระธาตุเจดีย์เน่อ จ้อฟ้า จ้อฉัตร โบสถนะ โบสถไม้สักเจดีย์นะ จัดงามนะ เอา งานต่อไปก็ อันนี้งานปอยหลวงเน่อโยมเน่อ งานปอยหลวงเปิ้นมีแล้ว ไปผ่อหีเก้กั๋นได้ 27 28 29 มีนา ปอยหลวงตี้วัดกอข่าหนองโบ ตำบลต้าตุ้มนะ ตำบลต้าตุ้ม อำเภอป่าซาง เปิ้นฉลองอุโบสถ คราวแล้วนี่เปิ้นก็เจอโควิดเนาะ เปิ้นก่ำลังจะกิ๋นจะตาน ใผตี้ว่าบ่ได้มาไฮ่มาฮอมก็มาแถมเนาะ ปี้ใผน้องมันตี้มาฮอมแล้วก็แล้วไป ฟังว่าเดี๋ยวนี้เปิ้นมอกั๋นทึดๆ เอาเครื่องเสียงก้ำสังก้ายนะ คราวแล้วนี่พลาดไป เดี๋ยวนี้เอาแต๊ละนะ 27 นั้นก็ฮ้างน้อย 28 นี่ฮดตานข้าว 29 ก็เป๋นวันตานน่ะ เดือนมีนานะ ปลายเดือนเนี่ยนะ ท่านพระอธิการบุญทรัพย์ จันทเสโน ตุ๊ลุงอิน พระลุงหน่อเขา ป้อหลวงอาจ๋ารย์ประสิทธิ์ มณีวรรณ เขานี่นะ ก็ไปกิ๋นไปตานกั๋นนะ อ้าว แล้วก็แถมงานนึ่ง ศรัทธาญาติโยมตังหลาย อันนี้ก็เหมือนกั๋นเน่อ วันตี้ 12 นะ เป๋นวันกตัญญู วันตี้ 12 เมษานี่ก็ ตางวัดใหม่หนองหอย ตำบลสันติสุข อำเภอดอยหล่อเฮาเนี่ย เปิ้นก็มีงานวันไหว้สาบารมี วันกตัญญู วันคล้ายวันมรณภาพของหลวงปู่ท่านพระครูวรวุฒิคุณ หรือว่าหลวงปู่อิน อินโท ซึ่งเปิ้นก็ได้ละสังขารไปแต่หึงแต่เมินละนะ และเปิ้นก็จะมีงานกั๋นกู้ปี๋อะนะ ตี้วัดใหม่หนองหอยเน่อ วัดใหม่หนองหอย ตำบลสันติสุข อำเภอดอยหล่อเฮาเนี่ยนะ โดยเมตตาบารมีธรรม อาจ๋ารย์พระครูสุคนธ์บุญญากร นี่เจ้าคณะตำบลเน่อ สันติสุข แม่นกะ ตำบลสันติสุข แล้วก็เมตตาบารมีธรรม อาจ๋ารย์พระครูสังวรยติกิจ เจ้าอาวาสวัดใหม่หนองหอย โอ้ บ่ได้ไป 2 ปี๋แล้วเน่อ ตี้วัดใหม่หนองหอยนี่นะ เอา ปี๋นี้เปิ้นจัดงานใหญ่ละนะ ไปผ่อวิหารเน่อ ศรัทธาญาติโยม ปะโธ่ เปิ้นขึ้นลิฟต์กั๋นนะ วิหารเปิ้นเนี่ย เอา หลังแต๊หลังว่าหลังใหญ่เน่อ ลองไปผ่อบารมีธรรมเปิ้น ตี้วัดใหม่หนองหอย ในวันตี้ 12 เมษาเน่อ 12 เมษานะ แล้วก็แถมงานนึ่งก็ 26 เมษาเหมือนกั๋นเน่อ แปดปิ๊งเหมือนกั๋นเน่อ เปิ้นเจิญโฮมทำบุญสรงน้ำพระธาตุตี้วัดพระเจ้าเลื่อม ตำบลหนองตอง อำเภอหางดงเน่อ ก็เปิ้นฝากประกาศมาเน่อ ก็เดือนแปดปิ๊งนะ ตี้วัดพระเจ้าเลื่อม ตุ๊ปี้แดงเขาเน่อ ตุ๊ปี้แดงเขา มาต่อไปเป๋นงานวัดอันนี้เน่อ วัดเสาหิน ตำบลศรีบัวบาน อำเภอเมือง จังหวัดละปูน บ้านขัวแค หมู่ 4 เปิ้นจะมีงานปอยโลงเน่อ วิหารเสนาสนะต่างๆ โดยเมตตาบารมีธรรมท่านพระอธิการบุญส่ง โสภณจิตโต ตุ๊ลุงส่งเฮา แล้วก็ท่านอาจารย์เอกพล ชุตินทโร หรือว่าตุ๊ปี้เอกพล มูลโลก อันนี้พระนักเทศน์นะ นักเทศน์เสียงทอง เปิ้นก็จะมีงานปอยโลงในวันตี้ 28 ปลายเดือนนี่นะ เปิ้นจะมีตานจอ ตานตุง ตานหม้อ ตานไห ตานไม้ ตานคากั๋นเนี่ยก่ะ แล้วก็เปิ้นจะเริ่มงานตั้งแต่วันตี้ 8 เมษาเน่อ 8 เมษาก็เวลาประมาณ 1 ทุ่ม หรือว่า 7 โมงแลงอะ ค่ำนะ พระสงฆ์ทั้งนั้น 59 รูปเน่อ ถวายสิ่งก่อสร้างตวย เวลาเตี้ยงคืนก็จะมีก๋วนข้าวติ๊บอีกอะนะ ก๋วนข้าวติ๊บ แล้วก็ โอ้ เปิ้นจะมีเตสน์น้ำ เตสน์ธรรมหยังหลายอย่างอยู่แหละ เตสน์ธรรมพุทธาภิเษกกา จะเป๋นธรรมปฐมสมโพธิกา ธรรมพระจักกัปปวัตตนสูตรนี่กั๋นน่ะ แล้วก็สวดเบิกกั๋นเนี่ย ก๋วนข้าวติ๊บ วันศุกร์ตี้ 9 ก็เป๋นวันเจริญพระพุทธมนต์ ตอนเจ๊าก็จะมีก๋านเบิกเนตรไขต๋าพระเจ้านะ แล้วก็วันเสาร์ตี้ 10 เมษาก็เป๋นวันตี้ปี้น้องบ้านขัวแค เสาหินก็จะได้แห่ครัวตานจาวบ้านเข้าไปกั๋นเน่อ มอโลโลออนะ แห่กั๋นเข้าไป วันตี้ 11 เมษาก็เป๋นวันติ๊ดปอดี ก็ครัวตานโฮวัดโฮวาเข้านะ อันนั้นก็ไปกิ๋นไปตานกั๋นเน่อ ตี้วัดขัวแค วัดสุมาเต๊อะ วัดเสาหินนะ วัดเสาหินนะ แต่ก็มีแถมหลายงานอยู่ แต่ก็มันไก๋อยู่ พฤษภาปู้นนะ ก่อยประกาศแถมกำเนาะ ถ้าว่ามีก๋านมีงานอันใดอันนึ่งก็ดี จะหื้อตุ๊ลุงประกาศก็เจิญเน่อ ศรัทธาญาติโยมเนาะ บ่ต้องเกรงใจ๋ ประกาศหื้อฟรีนั่นแหละนะ เป๋นก๋านกระตุ้น บอกเอิ้นเจิญจวนปี้น้องบ้านใก้บ้านไก๋ ซำเตื่อก็เปิ้นอาจจะได้มาร่วมกิ๋นร่วมตานตวยกั๋นนี่ก่ะ ปอยหลวงเนี่ยนะ เอา มีหลายอย่าง ติ๊กๆ ไว้นี่บ่ได้ว่า เอาไว้ว่าวันพูกเนาะ ต๋อนนี้ก็จะเลยเวลาตุ๊ลุงแล้ว ตุ๊ลุงก็จะได้ประชาสัมพันธ์บอกเอิ้นเจิญจวนปี้น้องศรัทธา มีก๋านมีงานตี้ไหนตังใดตังนึ่งก็ดีก็ไปร่วมทำบุญกิ๋นตานตวยกั๋น แล้วก็จะไปประมาทเน่อ บ่าเดี่ยวนี้เฮาใค่ประมาทกั๋นไปหน่อยนะ ก๋าดจะไปตกนะ ศรัทธานะ จะไปประมาทกั๋นไป ตี้คนแน่นหนาเนี่ย ก็ใส่แมสเน่อ เจริญปอน เจ้า ไหว้สาเจ้า วันนี้ได้ฟรีทั้งวันเนาะ วันนี้ป้าน้อยว่าอานิสงส์แห่งการฟังธรรมมีห้าประการเนาะ คือหนึ่ง ผู้ฟังย่อมได้ฟังสิ่งตี้บ่เกยได้ฟัง สอง สิ่งใดเกยฟังแล้วแต่บ่เข้าใจ๋ ย่อมเข้าใจ๋ได้สิ่งนั้นชัดขึ้น สาม บรรเทาความสงสัยเสียได้ สี่ ทำความเห็นหื้อถูกต้องได้ ห้า จิตของผู้ฟังย่อมผ่องใสนะเจ้า นี่อานิสงส์ของการฟังธรรมนะเจ้าเนาะ วันนี้กำยองวรรณกรรมนะเจ้า กำว่าหาเข็มนะเจ้า ภาษาไทยแปลว่าหายาก กำนึ่งนะเจ้า จักเพาะจักแม่นนะเจ้า ภาษาไทยแปลว่าบังเอิญเจ้า ไหว้สาเจ้า สาธุ หาเข็ม หาเข็ม อันนี้อย่างหยายเนี่ยมันกำเหรอ แม่น้อยอย่างหยายเนี่ย เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุง น้องเบล ครับ ฟังตั้งแต่ตี 2 เกิ่งมาแล้วเน่อ โอ้ ขอบคุณเน่อ น้องเบล ฟังกั๋นเนาะ ตุ๊ลุง ขอหื้อตุ๊ลุงมีสุขภาพแข็งแรงเน่อ ถ้านั่งเมินมันดังแต๋นได้ ความจริงก็มีหยังอะ มันดังแต๋น ดังตันเนี่ย ครับ อ๋อ บ่เป๋นหยังครับ ขอหื้อตุ๊ลุง ขอบคุณ ขอบคุณ ฟังไปติ๊กๆ เนาะ สาธุเน่อ น้องเบลเน่อ ครับ ตุ๊ลุงครับ น้องเบลนี่มาก่อนก้ำระดมเจ้านะ แล้วก็ป้อประสิทธิ์ ฮ้องสิทธิ์ตำเน่อ ป้อประสิทธิ์ ขอบคุณเน่อ โทรในรายการก็บ่ได้นี่นะ ป้อประสิทธิ์ ป้อจิก ป้อจิกนะ ป่าแดดนี่กะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้ตังใด แม่จ่ายเจ้า โอ้ แม่จ่ายอะดู เจ้า แม่จ่ายน้ำลัดมาแล้ว ฟังเจ้าแล้วกะแม่ เจ้า ฟังเจ้า ตุ๊ลุงเทศน์ตวยเจ้า เทศน์ธรรมอานิสงส์บวช เทศน์การบวชเนาะ ม่วนดีเจ้า เอาป้อกำนันมาบวชตุ๊ลุงเลยเหรอเน่อ เอาป้อกำนัน 40,000 มาบวชอยู่ตวยตุ๊ลุงนะ ป้อกำนันบ่าเดี่ยวบ่สบายเจ้า เป๋นโรคหัวใจ๋โตเจ้า โอ้ อยู่ดีมีสุข อ๋อ เป๋นหยัง เจ้า ไปตางใดเนาะ วันนี้เนาะ แม่ใจ๋เนาะ เจ้า ขอบคุณแม่ใจ๋หลายๆ เน่อ เจ้า ไหว้สาเจ้า โอ้ มึนๆ เนี่ย เปิ้นจะโทรมาอีกกำนึ่งนะ แม่ใจ๋น้ำลัดเนี่ย เปิ้นเป๋นป้าเป๋นน้าเครือญาติของอาจารย์ผลเน่อ วัดวังผางเนี่ย เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พลอยอะ อ๋อ แม่พลอยอะ แม่สีทอน อ๋อ แม่สีทอน เสียงเหมือนกั๋นเนาะ แม่สีทอน หนองบัวเนาะ หนองบัวไชยปราการ ตัวแทนเดี๋ยวเนี่ย ไชยปราการ ก็แตนกั๋นไป เวลานี่ก็อันคือว่ากั๋น เฮาได้มาอู้กับศรัทธาญาติโยมก็เปิ้นหายงอมหายงานไป ยินดีเน่อ สาธุ สาธุ แม่สีทอน ปุ้น อยู่ไชยปราการ หนองบัว อ้าว เจริญปอน กราบไหว้สาเจ้า แม่ ป้างิ้วอะ แม่สมอะ แม่ฟองคำ ติ๊บแก้ว โอ้ เจ้า ฟังตลอดนะเจ้า แม่ฟองคำ ติ๊บแก้ว เจ้า พระครูสมเพชรเจ้า นั่นกะ นั่นกะ ฟังตลอดเจ้า อานิสงส์บวชนี่ดีเนาะ นั่นกะ โอ้ สาธุเจ้า ก็ได้บวชลูกเหมือนกั๋น โอ้ ดีแล้วกะ ดีแล้ว โอ้ เจ้า เจ้า สาธุ สาธุ ก๋านบวชนี่ ถ้าว่ามีบุญแต๊ๆ นี่มันเถิงจะได้บวชนะ ขนาดเป๋นนาคไปแล้วนะ เปิ้นแห่ไปแล้วนะ มีคนนึ่งเปิ้นบวชเป๋นตุ๊เจ้า ไปเถิงหน้าโบสถ์แล้วได้หน้าอุโบสถนะ จะเข้าไปโบสถ์แล้วอีกอะ ลุงอย่างยายลุงรถอะ นั่งเก้าอี้เนาะ เป๋นพระนาคแล้วเนาะ มาปักขวิดตกในหัวนอกปื้นแล้วต๋ายไปนะ นี่คนมีบุญ นี่บุญได้นุ่งผ้าเหลืองสักกำอะ เจริญปอน ภาคใต้ นมัสการครับ เจริญพร โยมอยู่ไหน ลุง ยอง จำได้ก่อ ตุ๊ปี้สมเพชรอะ ฮะ ตังใด ตังใด จำได้ก่อ บ่ได้ บ่ได้ ว่ามาเลย อยู่ตังใด เฉลยเลย ปอนานกะ ฮะ ปอนานอายอะ จบข่าวเนอะ ก็ว่ามาแหละ ว่ามาแหละ ฮะ อยู่ไหน โอ้ แต่ขอ อยู่ไหน ฮะ โอ้ ก็ยังอู้ต่อเนื่องอะ มันนั้นอายก่อ อู้ต่อเนื่องก่อ ฟัง เดี๋ยวว่า คือลักษณะธรรมนี่ว่าไป แล้วไปแล้ว แล้วไปแล้ว ปอนานอาย ปอนานอายแพะโป่ง เจ๊ทำเจ้าคาถาเนาะ เน็ตแหละ เน็ตแหละ นี่ส่งบทนะ เน็ต ข้อความเปิ้นเน็ตกะ แต่เฮาติดกำ เน็ต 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 โอ้ สมัยก่อนนี่ คนใดบ่ได้บวช บ่ได้เทศน์ธรรม อานิสงส์บวชนี่ บ่ได้บวชนะ แม่นน่ะ แม่นน่ะ ก่อนนี่ พวกอย่าง โอ้ เมื่อก่อนนี่ต้อง ปี้หนานขังเขาเนี่ย เปิ้นหลับต๋าว่าเลยอะ ได้ผ่อธรรมนะ เปิ้นตองได้เลย มันบ่ยาวลูก 2-3 ใบนะลูก มันบ่ยาวสักเท่าใดอะ มันปอหายปอดีนี่ โอ้ ไปสอบสามเณรที่ขาจอมตองอะ เมื่อก่อนอะ วันศุกร์ แต่ก่อน สอบเทื่อเดียวได้เลยอะ 2504 โอ้ 505 บวชดอก ดู เฮาผ่อยังซี้หนุ่มนำเลย อยู่นานอะ ซี้หนุ่มอะ ผ่อซี้หนุ่มได้กะ เฮานึกว่าเป๋นเสี่ยวเดียวกั๋นนี่กะ โอ้ เป๋นเสี่ยวจ่ายกั๋นนะ 70 ปลายละ ดู เฮาผ่อซี้หนุ่มได้กะ เฮาก็นึกว่า เฮาผ่อซี้หนุ่มแล้วตุ๊ลุงกั๋นนี่ อ้าว ขอบคุณปี้หนานอายเด้อ ตุ๊ลุง ลุง ขอบคุณ ขอบคุณ เดี๋ยวๆ ตุ๊ลุงจะอู้หน่อย หยังอะ ลุง จะว่าก่อนนิดหน่อยเนาะ โอ้ มันจะยาวกะ อย่างวันนั้นต้านะ บ่ยาว บ่ยาว เอาเลย เอาเลย อย่างวันนั้นนี่มันต้าแหละ เอาเลย เขาเยาะเย้ยเหยียดหยาม อย่าซ้ำจิต เขามีจิตคิดหมายทำร้ายเรา จะเอาความดีป้อง 4 วัน หากเขาพิโรธอย่าโกรธตอบ เขาไม่ชอบเครื่องขุ่นอย่าหุนหัน เขาประณามอย่าว่าอย่าฆ่าฟัน ชนะกันให้งามด้วยความดี เนี่ย สาธุ ปะโถ เน็ตเหมือนกั๋นเน่อ ปี้หนานแพะโป่ง ขอบคุณเน่อ เกมของ เกมหยังไว้พ่องเน่อ กำล็อกก๊อกแก๊กนะ แต่ไปเอาสักวันนะ แต่ไปเอาสักวันนะ เกมไว้ เขียนไว้เน่อ ปี้หนาน เพราะว่า 70 ปลายแล้ว ผ่อซี้หนุ่มได้กะ โห เปิ้นบ่ใจ้ล้านจะลุง วัน โอ้ แม่จันสมอะ เจ้า นมัสการเจ้า เสร็จไปแล้ว นึ่งงาน เจ้า หลวงพ่อน้ำบ่อสวา วานี้มันจะเจอฝนก่อนเนาะ แล้วงานแล้วเนาะ เจ้า ฝนตกกำแลงเนาะ เจ้า แต่ว่านี่กะอันวันเกิดเปิ้นเนาะ แต่ว่าซืนก็เป๋นงานบวงสรวงพระธาตุเองค่ะ 2 วันก่อนไป อ๋อ ดีก่ะ ดีก่ะ โอ้ อานิสงส์ของก๋านบวชนี่นะ เฮาเป๋นแม่ญิงนี่ เฮาได้บวชชีพราหมณ์นี่ จะได้อานิสงส์เต้าใดเหียน่ะ โอ้ ได้หลายอยู่ก่ะ ได้หลายอยู่ก่ะ บ่เป๋นหยัง บวชจิตบวชใจ๋ก็ได้นะ เพราะว่ากัปเนี่ย เขาได้สองกัปเนี่ย กัปเนี่ยมันจะเหมาะกับไฟแช่นี่นะ ปุตตุเปเป๋นไป มันหันกว้างปันวา สูงกว่าปันวา ดู 100 ปีติ๊บไหน เตวดาเอาผ้าใยโบมาหลวาดเลยครับ เฮามีบุญวาสนาได้นุ่งผ้าเหลืองไปเปิ้นนะคะ ได้ใส่กระสุดขาว 14 15 ปีก่อนนั้นไปตลอดละ แม่นน่ะ แม่นน่ะ 3 วัน 7 วัน 3 วัน 7 วัน แปลกอะ บวชน้ำบ่อสวาเนาะ มัน วัดน้ำแม่อายหลวงอะ เป๋นประจ๋ำปี ปี๋นี้มีโควิด นั่นกะ เป๋นหยัง เดี๋ยวเปิ้นก็คลี่คลายนะ เปิ้นเฮาไปทำบุญตักบาตร นมัสการนะ เจ้า ฟังตลอดนะเจ้า สา ธุ โอ้ เจ้านี่อย่างใดนี่ ขออุ้มหน่อย หยัง อันฟังท่านนั้น ตุ๊ลุงปั๋นปอน ก็ไปไวๆ นะ ไปหันไปเก็บบักกอกว่ะ เป๋นกองเป๋นกองเหียว่ะ โอ้ กอกคูบากำ กอกคูบานะกะ ก็ว่า เอาไปน้ำบ่อสวา 2 วันกั๋น ก็บอกหื้อตุ๊ปี้เลินแล้วนี่ ตุ๊ปี้ มันกอกมันเหลือหลายก็ เอาอันย่างไว้พ่องเน่อ เอาปิ๊มกอกแห้ง คือได้ปิ๊มจะต๋ามกอกแห้งไว้ เปิ้นเอาไปซอยๆ เอาไปตากแห้งก็มีเนาะ เจริญปอน ขอบคุณแม่จันสมเน่อ อ้าว สายต่อไป เจริญปอน แม่อยู่ไหน แม่ ติดแล้วนะ แม่อยู่ไหน ฮัลโหล ฮัลโหล โอ้ ยายพรก้า ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ หลวง หลวงพร แม่พร ตื่นเจ๊าละก้า วันนี้มาแตนเนี่ย วันนี้มาแตนเปิ้น มาแตนเปิ้น อาจ๋ารย์สาธิต เปิ้นนั้นบ่สำราญเตอ มาแตนไปก่อน ก็เดี๋ยวก็ต่อนี่ก็พระครูต่อเฮานี่ก้า แค่ฟังคือหลับ ฟังหลับไปห้องอะไรอะ รายการตุ๊ลุงแต๊ก็บ่พูกก้า เตศน์ธรรมตวยก็หลับตวยไปก็ได้ก้า บ่เป๋นหยัง เพราะตุ๊ลุงอันเตศน์ธรรมปออันราบรื่นสักเต้าใด มันได้เล็บเดียว มันตึงเมาอี้อะ วันนี้ไปตางใดยายพรน่ะ โอ้โห เปิดหัว ไปว่าจับตุ๊ลุงมา จับตุ๊ลุงก้า เดี๋ยวก็ท่านพระครูต่อเฮาเนี่ย ว่าวันพัดก็ได้เดี๋ยวก่อนนะ เอาวันพัดก็ได้ก้า วันพัดนะ แลงนะ วันพัดแลง เก็บไว้เน่อ เอาก่อนหักกองกุหลาบแดงอะ กิ๋นข้าวหลายๆ เนี่ย มับ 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 กิ๋นหนักๆ ขอบคุณยายพรนักๆ เน่อ เปิ้นไปส่งให้มาถามนะ แต่ก็ได้อ่านก่อนว่าอาจ๋ารย์ อันตางอันจอมยุทธเปิ้นบอกว่าเอาสแตนเลสออกเฮว่ะนะ เอาเขี้ยวปลอมออกเฮว่ะ ตุ๊ลุงคือยากละ คือยากเขี้ยวจะหล่อนเนี่ยเนาะ เอา ขอบคุณยาย ใส่เขี้ยวปลอมก็บ่ใส่ ฮะไง ใส่บ่ได้ มันเจ็บ โอ้ ปล่อยมาเลยก็เหงือกหน่อย ใค่หันแต๊เน่อ ยายพรเนี่ย นั่นกะ นั่นกะ หันในภาพแล้ว อาจ๋ารย์สมนึกเปิ้นส่งมาหื้อผ่อ ขอบคุณยายพรเน่อ ก็เดี๋ยวก็โทรมาหาตี้ท่านพระครูน่ะ นะ ยายพรน่ะ พระครูเปิ้นจะฮู้จักอะ ว่า อันนี้ยายคำมัน ยายคำกา ยายคำต้นเปากา เปิ้นจะฮู้จักลอ เจริญปอน นมัสก๋านเจ้า โอ้ แม่ครูมาแล้ว เจ้า ไปโบสถ์ตะวา วันนี้ตะกี้ได้ยินอานิสงส์โบสถ์ ขอบคุณนักๆ นะเจ้า โอ้ ไปเป๋นหยังก่อ ไปเจียงฮาย วัดพระสิงห์เจียงฮาย แล้วเปิ้นไปจ๋ำอยู่อันดอยตุงว่าเจ้า โอ้ ดีก่ะ เจ้า ดอยตุง ก่อน ดอยตุง ตุ๊ลุงก็เกยไปหลายเตื้ออยู่เต๊อะ วัดดอยตุงน้อยอะเจ้า เปิ้นประพฤติปฏิบัติวัดดีว่ะ เคร่งครัดเถาะ โอ้ ได้อานิสงส์จากหลานเนาะ ดีแล้ว ดีแล้ว โธ่ แม่ครูก็ลุกมาก็โบสถ์หื้อแล้ว วันนี้ไปโบสถ์หลาน อ๋อ ได้บุญเหมือนกั๋นหมดเนาะ แม่จิตก็เอาลูกมาโบสถ์แล้ว มาโบสถ์ดอยน้อยไว้กั๋นเนี่ย แม่จิตอะ แม่จิตเมืองเจียงใหม่ เจ้า ก็โบสถ์แล้วตึงดีเนาะ โบสถ์แล้วก็ อยู่กับวัดกับวาไป ไปโบสถ์เมืองใดก็ส่ำดี ตี้นี่ก็อั้นเนาะนะ ก๋านใผจะโบสถ์โลดนี่นะ โบสถ์หื้อฟรีหมดอะ มาโบสถ์เป๋นตุ๊เจ้านี่นะ ตั้งใจ๋ ฮ่ำเฮนหนังสือ เปื้อว่าใค่ได้ตุ๊เจ้านักๆ กั๋นเนาะ เจ้า เดี๋ยวนี้เหลือสี่ตุ๋นน่ะ ตุ๊เจ้ากู้เตื้อมี 11 อะดู เดี๋ยวเหลือสี่ตุ๋นน่ะ เณรกู้เตื้อก็มี 20 ปาย โบสถ์โก้เข่าในสามวุงอะ เดี๋ยวนี้เหลือสองวุง เณรให้วุงนึ่ง เณรก็เหลือเก้าตุ๋น เณรก็ไปโฮงเฮนกั๋นน่ะ เอ๊ะกะ กั๋นว่าฉันเขา ฟังอันท่านพระครูโตยตังมา โอ้ เปิ้นว่าวันพูกนี้อันตุ๊ลุงยองเปิ้นจัดแต๊นั้น ท่านสาธิตเนี่ย อ๋อ ก็แล้ว โอ้ ในรถเขาฟังท่านพระครูนะ โอ้ ท่านนี่เปิ้นเทศน์ดี เทศน์ม่วนได้สาระ สุดยอด โอ้ สุดยอด ครับ ก็นี่ฟังเลยเนาะ โอ้ ฟังตึงวัน น่า บอกเปิ้นฟัง แนะนำกั๋นก่ะ แนะนำกั๋นฟังอะ โอ้ เจ้าสันก๋ำแปงปู๊น เจ้า หลายตี้หลายตางไปตวยกั๋นก่ะ ดีแล้ว ดีแล้ว ขอบคุณแม่ครูหลายๆ เน่อ สาธุเจ้า ขอบคุณเจ้า สาธุ ขอเป๋นก๋ำลังใจ๋ป้อครูทวีโตย อันนี้เฮาได้เตศน์วันนี้ก็เพราะแม่ครูน่ะเน่อ แม่ครูลาวัณ เปิ้นฉุกคิดมาแล้ว ตุ๊ลุงก็เลยว่า จะได้เตศน์ธรรม ช่วงนี้เปิ้นก็โบสถ์กั๋นเนาะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อันนี้ก็แม่บุญนะ เจ้า แม่บุญ ไหว้สาเจ้า กาดกอง ฟังอยู่เน่อ ลาโทรหา โทรมาพ่องกะ เมื่อไหร่โทรกำเนาะ อันก็ได้กะ ฟังอยู่ตลอดเลยเจ้า โอ้ คนใหม่เปิ้นเข้ามาเนาะ แม่นละ เจ้า เจ้า ฟังอยู่เน่อ เป๋นก๋ำลังใจ๋หื้อเน่อ ขอบคุณแม่บุญนักๆ เน่อ สาธุ ไหว้สาเจ้า ไหว้สาเจ้า อันนี้ก็แม่บุญกาดก้อม ทีมงานนะ ทีมงานธรรมะคลายเครียด โอ้ โต้ แม่บุญนี่เปิ้นเป๋นกุ๊กเน่อ แกงแคจะลำอ่ะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ยเน่อ เอาฟังตุ๊ลุงตั้งแต่เจ๊าแล้วนะเจ้าเน่อ ติดต๋ามตลอดเจ้า แม่สุแก้ว ศิลาพรเนาะ เจ้า โอ้ อานิสงส์ก๋านบวชนี่มัน โอ้ มันคุ้มครองป้อแม่ได้หมดแหละ แม่นน่ะ แม่นน่ะ แต๊ก่ะ แต๊ก่ะ ยักจูงป้อแม่ไปตางตี้ดีได้หมด โอ้ แต๊ก่ะ ฟังตุ๊ลุงอยู่เน่อ โอ้ ขอบคุณแม่สุแก้วหลายๆ เน่อ เจ้า กราบไหว้สา สาธุนะเจ้าเน่อ ตั๋วแทนเน่อ ปี้น้องตางสะหลีเตี้ย แผ่ขยายกระจายเสียง และไหว้สาบารมีธรรมครูบาเจ้าเสาคำ พระครูกัลยาณธรรมนิวิฐนะ เจ้าคณะตำบลนะ ตุ๊ปี้ศรีอาน ตุ๊ปี้สังวรเขาตวยเน่อ ป้อหนานโสภณตวย เอา สายต่อไป เจริญปอน โทรเข้ามา โอ้ ลืมบอกเบอร์โทร 089 955 6506 แต่ก็ลืมบอกเบอร์โทร เอา แจ่งหัวลินนะ เจ้า ไหว้สาเจ้า แม่แจ่งหัวลิน แม่จันทร์ศรี เจ้า ไหว้สาเจ้า แม่จันทร์ศรีฟังเจ้าล่ะ ฟังอยู่เน่อเจ้า อ๋อ ดีก่ะ ฝนตกก่อเจ้า มีฝนนะแม่ มีฝน กลางนี่ฝนตกเน่อ ฝนๆ ลมๆ มีหมาเห็บตวยเน่อ นะก่ะ เปิ้นถ่ายมาผ่อนี่มีหมาเห็บบ่นี่แต๊ อย่างน้ำแข็งอะนะ เจ้า มีหมาเห็บตวย ดีก่ะ งานหลวงพ่อเปิ้นแล้วปอดีอะเนาะ เจ้า ก็ดีละ มาชำระสะสาง หื้อมันไฟป่าดับไปพ่อง หมดไสไวยะ เจ้า มีฝนนะ ฮ้องกะลึ่งกะลึ่ง คืนแล้วก็ฮ้องอยู่นะ แล้วมันไปตกตี้อื่นบ่กะแฮะ ตี้นี่มันได้คิวบ้วยเปิ้นอะ อันได้ยินข่าวว่าตางฮอดเปิ้นก็โดนพายุเหมือนกั๋นน่ะ ตางเมืองฝางนี่ตกดีตกงามกั๋นเนาะ ตางอีสานไม่ดูเปิ้น ไม้หักหลักขูด อีสาน ขอบคุณแม่จันทร์ศรีนักๆ เน่อแม่เน่อ โอ้ แจ่งหัวลินฝางเนาะ อ้าว เข้ามาแถม เจริญปอน กราบไหว้สาเจ้า แม่สมพัดอ่ะ เจ้า ฟังอยู่เน่อ แม่สมพัด แม่ย้อยสันทราย มาแตน มาแตนเปิ้น มาแตน เดี๋ยวท่านพระครูออกนี่เนาะ เปิ้นแตนเฮานี่ก่ะ ตวยเฮานี่ก่ะ เจ้า เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเน่อ สาธุ สาธุ แม่สมพัด แม่ย้อยสันทรายเนาะ ตางงานสันนาเม็งก้า หนองแหย่งก้าเนี่ย โทรมาพร้อมกั๋นเน่อ ตางแม่ริมก็ดี ตางใดก็ดี โทรกั๋นเข้ามา 089 955 6506 เจริญปอน ไหว้สาตุ๊ลุง โอ้ อันนี้ป้อบุญตันเน่อ ป้อบุญตันป่าไร่ เจดีย์สามยอด เจ้ามาแล้วเน่อ โอ้ ดีก่ะ วันนี้เข้าง่ายเด้อ วันนี้โทรเข้าง่าย ได้เลย ได้ก่ะ สามยอด โอ้ เอามาฟังธรรมชาติเฮาจะคืนเนาะ นั่นก่ะ งานบุญงานกุศลเฮาก็จะเริ่มมีมา เริ่มคืนเก่าคืนหลังผ่อละเน่อ แต่ไปประมาท คืนเก่า คืนหลังก็บางก็ โอ้ มันซบเซากั๋นไป นั่นก่ะ ตี้ไหนตี้ไปได้เฮาก็จะไปหากั๋นเนี่ย แม่นน่ะ แม่นน่ะ แม่น กิ๋นตานตี้หั้นตี้นี่ก็ไป ก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณป้อบุญตันนักๆ เน่อ สาธุ ป้อบุญตันป่าไร่เนาะ เจดีย์สามยอดไร่ปิงเนี่ยก่ะนะ อ้าว โทรเข้ามากั๋นแถมหมาย 089 955 6506 โทรกั๋นเข้ามาเน่อ เป๋นก๋ำลังจิตก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ เจริญปอน ไหว้สาเจ้า ลุงโอนน่ะ เจ้า ลุงโอนมาแล้ว กิตติลังกา ฝนก็บ่ตกแต๊ คืนฟ้าฮ้องบ่ได้ นั่นก่ะ เสียดายฝนน่ะ มันตกอะ ปวดตัวเอี้ย เปิ้นตึงปึง เปิ้นว่าเด้อ นั่นน่ะ เปิ้นว่าฝนตก ฟ้าฮ้องก่อนฝน คนขี้อู้มันบ่มีเงิน ฟ้าฮ้องกะลึ่งกะลึ่งบ่ดายอะ มันฮ้องบ่ดาย มันบ่ตก มันถ้าตกตามมันฮ้อง เนาะ มันตกไปทางฮอดปู้นกะแต่ ถ้าจะไปตางปู้นน่ะนะ เขาผ่อ อันเขาผ่อในวิทยุในพู้นเนาะ เป๋นลมเนาะ โอ้ น่ะ มันตางปู้นนี่ลุ่มหมดเน่อ ตางเฮานี่ก็จึงเอา นึกว่าจะเอาละเน่อเนาะ อย่างนะกะ หลักแสบนะกะ มันแปลกใจ๋นะ ว่าอิจฉา มันคือสิว่าบ่ฮ้องไห้เนาะ เพราะว่าฝนหลังตกก้า อย่าไปว่ามีก็ฟ้าฮ้องอย่างเดียว มาตกตี้อื่น ก็มันลุ่มก็บ่ค่อยได้ก็ได้ ละอ่อนเนาะ ไม่ โอ้ บ่ค่อยได้ ลุ่มก็บ่ค่อยได้ เอากับฝนอย่างเดียวเลยนะ แต่เมืองฝาง แต่เมืองฝางขึ้นเป๋นเห็บทันบ่วะ คราวแล้วนี่เดินอ่างขางอะ ปุโต มันตกมาเป๋นบุ้งก๋วยเป๋นหยังปู้นอะ มันตกหลายอะ เห็บอะ ต้องมาฝางเปิ้นชุ่มเปิ้นเย็นกั น โอ้ เปิ้นหลายหาแล้วนะ ปุโต เปิ้นหลายหาแล้ว โอ้ ชำระสะสาง หญ้าเปิ้นเขียวกวิด งัวควายก็เหมือนกั๋น ตังเฮาบ่ได้ก็เอี้ย ตังเฮาบ่ได้ก็ไห้หาปีเก่าติ๊กๆ อะ จ้ะ แม่น ขอบคุณลุงโอนนักๆ เน่อ เจ้า โอ้ ไหว้สาเลยเจ้า สาธุ ลุงโอนก็ลุกเจ๊าตื่นเจ๊าเน่อ 089 955 6506 เจริญปอน กราบนมัสการครับ ท่านอาจารย์มวยแทนครับ หลวงพ่อมานิต นั่นนะครับ ก่อนอื่นต้องขออวยพรหื้อหลวงพ่อสุดารักษ์ ตี้ทำบุญวันนั้นวันตี้ 21 เนาะ ตุ๊ลุงเนาะ แม่นน่ะ แม่นก่อครับ แม่นน่ะ 22 นั่นแหละ 21 22 ซึ่งผมเคยได้ไปไหว้ไปสาท่านเจ้าครั้งหนึ่ง ณ ที่น้ำบ่อสาวาพระบาทอุดม ตอนนั้นไปตอดผ้าป่า ยังมีโควิดกำลังมาใหม่ๆ ไปกับป้อน้อยนวล ตริโยเนาะ ได้ไปไหว้ไปสาท่าน ในโอกาสนี้ผมขอถือโอกาสที่ตุ๊ลุงมาแตนเป็นองค์เตสน์ให้กับพระครูอภิวัฒน์ อวยพรให้ท่านมีความสุข มีความเจริญ ประกอบอายุวันอายุยามอายุปีอายุยืน อายุยืนมั่นยืนยาวต่อไป เป็นขวัญใจของชาวประชา ได้เทศนาออกอากาศสั่งสอนพระพุทธศาสนิกชนทุกคน แล้วก็อ่านเอิ้นไปหายังแม่บัวผัดนะ สักวันหนึ่งถ้าตุ๊ลุงขึ้นไปเมืองฝาง ไปกราบอันหลวงพ่อในเฮาตี้วัดน้ำบ่อสาวาพระบาทอุดม จะเอิ้นหาแม่บัวผัดนะ แล้วก็แถมอย่างหนึ่ง เพราะนั้นแม่แสงตี้นั่งกาบดอยสะเก็ดตี้ตุ๊ลุงได้ไปในงานประชุมเพลิงของหลวงพ่อสมยง สิริปุญโญ ณ ลำพูน แม่แสงคำนี่ไปแอบอยู่แต่ไปติดบนไอ้นวล ตริโย ว่าตนใดตุ๊ลุงมานิต แม่แสงคำ ฟังวิทยุตึงวันน่ะ ตุ๊ลุงหยอง อากาศดอยสะเก็ดนี่นะ ได้หันไก๋มาใก้ๆ บ่เป๋นหยัง แต่ว่าแม่ผู้ข้ามันขอมาทำบุญเนาะ ทางบ้านโป่งเขาแม่จัน แล้วก็แม่หอม เปิ้นขึ้นมาแอ่วมากราบมาไหว้มาสา มาเยี่ยมมาเยียนตุ๊ลุง ก็ต้องขอขอบคุณแม่จันแม่หอมเขา บ้านแม่ผู้ข้าเขาเน่อ แล้วก็ขอไหว้สาตุ๊ลุงเน่อ งานหน้างานต๋า ประเดี๋ยวนี้มันเป๋นโรคภัยไข้เจ็บไปแล้ว จะได้ปะกั๋นเรื่อยๆ นะตุ๊ลุงเนาะ ครับผม แล้วก็ถ้าบวชแบบแต่ก่อนเนี่ยนะ เอาไปสอบสิกขาแล้วมาแห่ลูกแก้วนี่นะ โอ้ย ตุ๊ลุงมันปลื้มใจ๋ละอ่อน ใค่บวชเน่อ ก่อนเฮาเฮียนตั๋วเมืองแล้วเฮียนสิกขาบทจ๋นจบ เถิง 10 ข้อแล้วเนาะ ไปสอบเอาตี้ดอยสะเก็ด นำมาบวช ประเดี๋ยวนี้ขนบธรรมเนียมนี่จะอยู่ตี้แห่ลูกแก้วนั่น นอกจากปี้น้องไตใหญ่ละบ้านเฮานี่ วัดบ้านปุงป่าเอื้องเน่อ ตำบลแม่ปูคา อู้ คะแนนเห็นเจ้าเปิ้นว่าเปิ้นบวชต๋ามฤดูกาลบวช บางทีก็บวชเป๋นภาคฤดูร้อน ตี้พระครูวัดแห่งเงิน วัดแม่ปูคาเหนือเนาะ เปิ้นทำก๋านบวชทุกปี๋อะ ถ้าบ่มีโรคภัยไข้เจ็บอย่างนี้นะ ถ้าเปิ้นแห่ลูกแก้ว ขอบคุณ ขอบคุณครับลุงครับ ปะโต้ ใช้เวลา 2 นาที สาธุ ก็ก๋านบวชมาก็หันลายเปิ้นเนาะ อันเปิ้นแห่อันศพของตุ๊ลุงสมยงอะ หันหลวงพ่อมานี่เขาจูงศพเณรหลายหมดเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พินเนาะ เจ้า ฟังแต่เจ๊าแล้วเนาะ ป่าแดด กดไปเลยได้ประเดี๋ยวอะ ดีแล้ว ติดแล้วก็ดีแล้วเนาะ ยินดีแม่พินหลายๆ เน่อ เจ้า เจ้า สาธุ 089 955 6506 อ่ะ โทรกั๋นเข้ามา พูกกั๋นภาคสนามจะเปิดสายหลายๆ เน่อพูกนะ พูกตอนแลงนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พลอยอะ บ่ใจ้เจ้า แม่แดงเจ้า โอ้ แม่แดง เสียงแม่พลอยนี่มันเหมือนหลายคนเด้ แม่แดงรัตนา ดอกตะล่อม เหมือนหลายเสียงแต๊ เหมือนหลายคนน่ะ เจ้าก็แม่สีทอนกำนึ่ง เหมือนอันเสียงแม่พลอย สีถอยฝางนะ เดี๋ยวนี้แม่ดอกตะล่อม แม่แดงรัตนา ไปกาดอยู่ก้า ไปกาดอยู่เจ้า อ๋อ ดีก้า แต่ว่ามันลมเนาะ ผ่อดอกงิ้วอะ ดอกงิ้วดอกแดงอะ โอ้ ใส่แกงแคก้า ใส่แกงแคก้าเนี่ย บ่ตกกับลาบจะลำนั่น เจ้า แต่แกนในมันอะ ที่มันปุออกมาเนาะ งิ้วนั่นก้า งิ้วตี้มันเป๋นหน่วยเนี่ย เจ้า งิ้วดอกแดงน่ะ น้ำแหมต้นงิ้วนักอะ เปิ้นใส่ขนมเส้นน่ะเนาะ ขนมเส้นน้ำเงี้ยวอะ แต่ดอกอะ แกนในมันอะ ตี้มันปุๆ น่ะ มันปิว อ๋อ ได้ตึงลม ได้ตึงฝน แต่มันก็บ่นักสักเต้าใดเนาะเจ้า ตังปู๊นลมก่อเจ้า มีลมหอม ปอมีก่อดูลมตังดอยหล่อนี่นะ มันมืดได้นะ ลมหน่อยๆ เนี่ย แต่ว่าเฮากวาดขี้โคล โอ้ วันนี้ขี้โคลหลายเน่อ ก็เดี๋ยวจะได้เป่ามันละ ฉันเจ๊าแล้วก็เป่าขี้โคลครับ ขอบคุณแม่แดงเน่อ สาธุ สาธุ 089 955 6506 เป๋นว่าแม่แสงจันทร์เปิ้นก็ไปดูสมรูปนะ ตุ๊ลุงมานิตตุ๊นได้นี่ เนี่ยนะ แม่แสงจันทร์นี่ ยายปั่นก็ได้เปิ้นตานกู้วัดกู้วา เปิ้นก็ชอบทำบุญ ตางอาจารย์นิพนธ์ว่านะ เขาเป๋นพิธีกรนะ โอ้โห กล่าวอยู่ในกาดนั่นแหละ ใส่บาตรตึงวันเนี่ยนะ ขอบคุณเน่อ แม่แสงจันทร์เน่อ ยายปันเขาอยู่ป่าคาย ยายปันก็โทรมา ยายปัน เอา 089 955 6506 เจริญปอน เจริญปอน ติดแล้ว ฮัลโหล แม่อยู่ไหน ฮัลโหล โอ้ อาจารย์นิพนธ์กะ อาจารย์นิพนธ์สอนมาเนาะ อันสายแรกอู้เลย แม่อยู่ไหน ติดแล้วนะ ติดแล้วเหรอ จะได้โอกาสอ่ะ ติดแล้ว อาจารย์นิพนธ์เข้ามา เอา อาจารย์นิพนธ์ ไหว้สาครับ ฮัลโหล ครับ นมัสการครับผม ครับ เจริญพรญาติโยมทุกคน ถ้าเอี้ยเด้อ นมัสการครับ เจริญพร ไหว้สา ไหว้สา มาเร็วไปเร็ว วัดพระธาตุดอยสะเก็ด โอ้ อาจารย์นี่มาเร็วไปเร็ว อาจารย์นิพนธ์ คนโคราชนะ วัดพระธาตุดอยสะเก็ด ถ้าจะฟังไปบิณฑบาตจ๊ะ มาเร็วไปเร็ว อ้าว เข้ามาแถม เข้ามาแถม 089 955 6506 แต่ว่าพูกนี่จ่วยกั๋นเน่อ พูกนะ ตอนแลงนะ แต่ก็มันจะก่อนเวลาจ๊ะ จะเปิดสายเช็คคลื่นเช็คสายอยู่บุนดอยอินทนนท์บ่เน่อ พูกนะ พูกอยู่ดอยอินทนนท์บ่ ตอนเจ๊าพูกนี่จัดตี้นี่อยู่ ตี้ห้องส่งตุ๊ลุง ไหว้สาเจ้า แม่อยู่ไหน บ้านเซ็ง โอ้ แม่ไข่แก้วอะ เจ้า โอ้ แม่ไข่แก้วมาแล้ว บ้านเซ็ง ฟังมาตลอด วันนั้นก็ วันนี้หลั่นติดละ วันนั้นก็ แม่ฟังตึงวันนะ ตึงวันก็ฟังท่านพระครู ฟังตางไลฟ์สด อ๋อ ดีก่ะ ตุ๊ลุงมันมีก้อง แล้วตุ๊ลุงก็เลยอู้ไปเอี้ย ตุ๊ลุงมันมีก้องส่อง ตุ๊มีก็ตึงส่อง โทรมาบ่ลำติดสักเตื้อเจ้า ติดแล้วเหรอ เจ้า ติดแล้ว ติดยากเนาะ เจ้า ไปตางใดเนาะวันนี้เนาะ เจ้า ไหว้สาเจ้า ขอบคุณแม่ไข่แก้วเน่อ โธ่ แม่ไข่แก้วนี่บ้านเซ็ง บ้านเซ็งก็ตำบลบ้านแป้นเน่อ บ้านแป้น เจริญปอน โอ้ ทางสายเนาะ เจริญปอน สายสุดท้ายก็แล้วกั๋น ครับผม ภูคาเหนือเนาะ ครับ ปคน นี่เป๋นลูกหล้าครูฮอมเน่อ ครับผม สาธุ สาธุ จบเวลาปอดี ศรัทธาญาติโยมตังหลาย ขอบคุณสุดท้ายตี้เป๋นหนานนี่เน่อ ปูคาเหนือ ปคน. อ้าว เผลอเวลากำเดียวได้ เหลือหน่อยเดียว เดี๋ยวจะทวนสายกั๋นนะ สายแรกก็ป้าน้อย กาดนัด บ้านดอนหลวง สายตี้สองก็น้องเบล สายตี้สามก็แม่ใจ๋ บ้านน้ำลัด สายตี้สี่ก็แม่ศรีทอน หนองบัว ไชยปราการ สายตี้ห้าก็แม่ฟองคำ ติ๊บแก้ว บ้านใหม่บ่อทอง สายตี้หกก็ป้อหนานอ้ายเน่อ แพะโป่ง ป้อจ๋ารย์เน่อ ป้อจ๋ารย์ เกียมไว้เน่อ เกียมกำไว้พ่อง แต่ไปเอาสักวันเนาะ สายตี้เจ็ดก็แม่จันสม หลังกาดแม่สาว สายตี้แปดก็ยายพร ร้องวัวแดง สายตี้เก้าก็แม่ครูลาวัลย์ กุยคำ สายตี้ 10 ก็แม่บุญกาดก้อม สายตี้ 11 ก็แม่สุแก้ว ศรีลาภรณ์ สายตี้ 12 ก็แม่จันศรี แจ่งหัวลิน ฝาง สายตี้ 13 ก็แม่สมผัด แม่ย้อย สันทราย สายตี้ 14 ก็ป้อบุญตัน ป่าไร่ เจดีย์สามยอด สายตี้ 15 ก็แม่อวน กิติลังกา สันขวาง ดอยหล่อ สายตี้ 16 ก็หลวงพ่อมานิต ถาวโร สำนักสงฆ์ห้องบุญป่าไม้แดง ดอยสะเก็ดเน่อ สายตี้ 17 ก็แม่พิน บ้านป่าแดด บ้านป่าแดดเน่อ แม่พินนะ สายตี้ 18 ก็แม่แดง รัตนา ดอกตะล่อม สายตี้ 19 ก็อาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด สายตี้ 20 ก็แม่ไข่แก้ว บ้านเซ็งเน่อ ตำบลบ้านแป้น ขอบคุณแม่มาโทรมา แล้วก็สายสุดท้าย ปคน. ปี้หนานปูคาเหนือ จบปอดี ศรัทธาญาติโยมตังหลาย พูกก็มาปะกั๋นใหม่เน่อ วันนี้ก็นำรายก๋านจังลาศรัทธาไปก่อนเน่อ ขอความสุขความเจริญ จงบังเกิดแด่ศรัทธาญาติโยมตังหลายทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง